موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی؟ روح تن سے اٹھ گئی ہے، تن کی حالت کیا ہوئی؟ যেদিন মউত আই গেইয়ে, যে দুনিয়ার ফিছে ফলন্নান দুঁইজ্জিলাম, ইমান রক্ষার ফরোয়া ন গরি, ফরজ মাননর ফরোয়া ন গরি, ওয়াজিব মাননর ফরোয়া ন গরি, সুন্নত মাননর ফরোয়া ন গরি, মুস্তাহাব মাননর ফরোয়া ন গরি, ফর্দা মাননর ফরোয়া ন গরি, শরীয়তর বিধিবিধান হনো ফরোয়া ন গরি, মউতর বিছানাত শুইয়ুম যে দেইক্কুম যে বেগ্গিন আঁত্তুন আলগ অই গেইয়ে। হতান বুঝে? এই দুনিয়া আর হনো হামত আইস্তো ন। এদিন চকুর ফানি ফেলাইবে, আফসোস গরিবে, কিন্তু হনো হাম ন আইবো। موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی؟ روح تن سے اٹھ گئی ہے، تن کی حالت کیا ہوئی؟ যে শরীর লইয়েরে এত নাচ গজ্জিলাম, অহংকার গজ্জিলাম, যে শরীর লইয়েরে এত রকমে বাহাদুরি গজ্জিলাম, এদিন্নে মউত যেঁত্তে আই গেইয়ে, তোঁয়ার রুয়ান উডি গেইয়ে, এই শরীরর দুয়া দাম আর ন তাইবো। আছে না ওয়া? প্রেসিডেন্ট আছিল, আর চেয়ারত কেউ ন বোয়ায়। মন্ত্রী আছিল, চেয়ারত আর ন বোয়ায়। এমপি আছিল, চেয়ারত আর ন বোয়ায়। তারফরদি মেম্বার চেয়ারম্যান আছিল, সর্দার মাতবর আছিল, মার্কেটর মালিক আছিল, ফ্যাক্টরি মালিক আছিল, হ্যাঁ, আমদানি রপ্তানি গরইন্না আছিল, ব্যবসায়ী আছিল, জমিদার আছিল, ডিগ্রিধারী আছিল, doctor, master, engineer, যার যিয়ান আছিল, ইন বেগ্গিন ইবাত্তুন আলগ অই গেইয়ে গই। আর কেউ এই সমস্ত হামল্লাই ইবারে আর ব্যবহার ন গরে। ইবা এহর হতা খুলিয়েরে হইবার শক্তি নাই, কিছু দেখিবার আর শক্তি নাই। বেগ্গিন ইবাত্তুন আলগ অই যাইবো গই। এই দিন্নানরে এক্কানা আঁরা স্মরণ। এই দিন্নানরে সব সময় স্মরণ গরি। মউতর স্মরণে মানুষরে আল্লাহওয়ালা বানায়। মউতর স্মরণে আখেরাতর হতা খিয়াল অয়। আখেরাতর হতা খিয়াল অইলে অন্তরগান নরম অয়। এতাল্লা হঅ দে বেশি বেশি কবরত জিয়ারত গইজ্জো। কবরত যেত্তে যাইবে, এক্কানা থিয়ারি চিন্তা গরি। আরে, ইবা আঁর ছোড ভাই, ইবা আঁর ছোড বইন, ইবা আঁর বড় ভাই, ইবা আঁর বড় বইন, ইবা আঁর মা, ইবা আঁর বাপ, ইবা ডাক্তর, ইবা মাস্টর, ইবা ইঞ্জিনিয়ার, ইবা ফ্যাক্টরি মালিক, ইবা মার্কেটর মালিক, ইবা ব্যবসায়ী, ইবা জমিদার, ইবা সর্দার মাতবর, ইবা মেম্বার চেয়ারম্যান, ইবা এমপি মন্ত্রী, ইবা প্রেসিডেন্ট, ইবা বিচারক। আজি বেগ্গুন ফরি রইয়ে যে উলু বনর মইধ্যে, কেউ তো ফুছার গরের না। হন অবস্থাত আছে, মেডিত ফরি রইয়ে। আঁত্তু তো একদিন যন ফরিবো। বড় বড় উলামায়ে কেরাম, বুজুর্গানে দ্বীন, আম্বিয়ায়ে কেরাম, বেগ্গুন গেইয়ে কবরত। আঁই কি তাই তাজ্জুম না? ইতারা তো সামান লই গেইয়ে, আঁত্তু তো কিছুই নাই। আঁত্তু কিছু নাই, কি লইয়েরে যাই? এইয়ান এক্কানা আঁরা বেশি বেশি স্মরণ গরি। খিয়াল তাইবো নি ইনশাআল্লাহ? তা দোস্ত আহবাব আলাইয়ুম। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুরে আল্লায় অন্তরর মইধ্যে ভয় দিয়ে। এই ভয়ে শাসন চলাত যে রাতিয়া ঘুম যাই ন ফারের। কি হারণে? বিচারর দিন বিচার। জররা জররা আল্লায় হিসাব লইবো। বেগ্গুন ইবার বিরুদ্ধে নালিশ গরিবো। এ হতাল্লাই। এদিন্নে বাঁচিবার হনো রাস্তা নাই। আল্লায় কে এক জররা ভালাই গইল্লে ইয়ানর প্রতিদান দিবো। কে এক জররা হরাফ গইল্লে ইতারে এক জররা ফরিমাণ শাস্তি দিবো। কেউর উঅর জুলুম গইত্তো ন আল্লাহ। তে এবার আইয়ুন খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা। আঁরা ক্ষমতার লালচে ফঅল অই গেইয়ি। দ্বীন ধর্ম যিক্কা যে মুলই হাডি, মাদ্রাসা ভাঙ্গি, মসজিদ ভাঙ্গি, ওয়াজ নসিহত বন্ধ গরি, তবলিগ বন্ধ গরি, আঁরগান চলন ফরিবো। কিন্তু আঁই হন গাতাত ফইজ্জি হইত ফারুম। খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা সমস্ত মুজাহিদিন ফৌজ অলর chief commander, major general. কাফের অলর লয় এক জাগাত যুদ্ধত গেইয়ে যে, ওমর ফারুক রাদিয়াল্লাহু তাআলার জমানাত। এই কাফের একটা দুর্গ, বড় কিল্লা। ইয়ানরে হতদিন ফইজ্জন্ত কি রাইক্কে, ঘিরি রাইক্কে, কিন্তু ফাতা গরিত ন ফারে, আর ঢুকিত ন ফারে। এইল্লা যাইতে যাইতে বউত দিন যনর ফর একদিন আল্লাহ পাক রহম গইজ্জে, দুর্গর ফটকর দরজা ভাঙ্গি ইতারা কেনে ভিতরে ঢুইক্কে গই। তুমুল লড়াই চলে, এলা বুঝন। এতদিন ফইজ্জন্ত মুহাসারা ঘিরি রাখনর ফর যেদিন্নে ঘর লইয়ে, এইদিন্নে কাফের অলে ইতারার দুর্গর হেফাজতর লাই কদ্দুর মেহনত গরিবো। মুসলমান অল কলমার ঝান্ডা বুলন্দ গরিবল্লাই, ইসলামর ঝান্ডা বুলন্দ গরিবল্লাই, ইতারা জান মালরে আল্লার রাস্তাত কোরবান গরিবল্লাই কদ্দুর মেহনত গরিবো। দুনিয়ার খবর তাইবো না? এইল্লা রক্তক্ষয়ী সংঘর্ষ চলের। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, ইতারাত্তে আল্লার ডর কেন চঅ, ইতারা এত সম্মানী কি অইয়ে? এক্কান কাগজর মইধ্যে লেইক্কে যে খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুরে মেজর জেনারেলত্তুন বরখাস্ত গরা গেইয়ে, আবু উবায়দা রদিয়াল্লাহু তাআলা আনহুরে মেজর জেনারেল বানা গিয়ে। এত্তে বুদ্ধির হাম অইতো যে, যুদ্ধুয়ান শেষ অইলে, এই উমিদ্দি ইবারে বোয়াইয়েরে এলা ফত্রহান দিয়ুম। কিন্তু যিবা বার্তাবাহক, ইবা বার্তাহান লই সুজা যুদ্ধত ফোঁইছ্যে। আই দরজা ফটক ভাঙ্গি রক্তক্ষয়ী সংঘর্ষ চলের। এই অবস্থাত বার্তাবাহকে আস্তে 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 খালেদ বিন ওয়ালিদর ফিছদি গিয়ে। যাই হাগজহান এইল্লা সামনে ধইজ্যে। ধরনর ফোঁয়ারে ফোঁয়ারে আঁরা কি হইতাম? যুদ্ধ বাদ দে, উমররে কতল গর, ইবা শাসনর উপযুক্ত ন। খুব ভালা গরি বুইজ্যো। আঁর দোষ কি আছে? আঁই এহন যেই ফরিস্থিতিত আছি, এত্তোন আঁরে হাগজহান দে যে। হতরমি যুক্তি হারা ন গইত্তাম, হারন কি আঁরাত্তু আল্লার ডর। কিন্তু খালেদ বিন ওয়ালিদ রদিয়াল্লাহু তাআলা কি হয়? হাগজহান দেহনর ফোঁয়ারে ফোঁয়ারে সেনাপতির টুপিও মেলা ছুঁড়ে ফিছে ফেলাই দিয়ে। তারফর আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, যুদ্ধ আরো তেজ গরি দিয়ে। হয় যে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ওমরে আঁরে বড় এহসান গইজ্যে। সুবহানাল্লাহ। ওমরে বড় এহসান গইজ্যে, আঁরে সাহায্য গইজ্যে। হয় যে কিয়া? হয় যেদিন অইতে আঁরে প্রধান সেনাপতি বানা গিয়ে, এদিন অইতে আঁই ঘুম যাইত ন ফারি। আঁর দায়িত্বর মইধ্যে হনো অবহেলায়, হনো দোষে যদি আঁই কিয়ামত দিন আল্লার দুয়ারত গেরেফতার অই যাই গি, এই ভয়ে আঁই এই দায়িত্ব ফাই ফইয্যন্ত রাতে ঘুম যাইত ন ফারি। আজি ওমরে আঁর মাথাত্তুন বিশাল বোঝা লামাই ফেলাইয়ে। ও মুসলমান অল, শাসনর লাই, ক্ষমতার লাই ফুজ্জি ফসাদ গরিজ্যে। ন জানিজ্যে এরি, ন বুঝিজ্যে এরি। ওলামার লই আঁডিলে না বুইজ্যুম। কোরআন হাদিসর হতা ফুনিলে না বুইজ্যুম। দ্বীনর লই সম্পর্ক রাইলে না বুইজ্যুম। ইয়ারা ওলামায়ে কেরাম দূর, ইতারা কি বুঝে, ইতারা হয় মুসলমান, আঁরা আর কিন গইজ্যুম। আসল মুসলমানর শাসক অইবো যে ওলামায়ে কেরাম, শরীয়ত মোতাবেক, কোরআন হাদিস মোতাবেক। আঁরা শাসক অইজ্যি ওলামায়ে কেরামর উদ্দি। ওলামায়ে কেরামরে শাসনর শিক্ষা দিয়ে যে আসমানি রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার যে রসুলে। আঁরা শিক্কি যে ইহুদিত্তুন, আঁরা শিক্কি যে খ্রিস্টানত্তুন, আঁরা শিক্কি যে হিন্দুত্তুন, আঁরা শিক্কি যে বৌদ্ধত্তুন, আঁরা শিক্কি যে নাস্তিকত্তুন। ইতারার রাষ্ট্র পরিচালনা কি আঁই মুসলমান রাষ্ট্র পরিচালনা অইত ফারিবো না? তুই যেত্তে ঈমান আইন্যো, তুই তা চিন্তা গর। من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. إن أكرمكم عند الله أتقاكم. صدق الله العظيم. আঁই দরুদ শরীফ ফড়ির, আঁরা বেগ্গুনে মহব্বতর সহিত দরুদ শরীফ ফড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. মুহতারাম মুআজ্জাজ সাদরে জলসা, মুআজ্জাজ উপস্থিত উলামায়ে কেরাম, উপস্থিত সম্মানিত মুসল্লিয়ানে কেরাম, পর্দার আড়ালে মা বোনগণ, আল্লাহ পাক রব্বুল ইজ্জতর দরবারর মধ্যে অনাদি অনন্ত কোটি শুকর। আল্লাহ পাক রব্বুল ইজ্জত আঁরা মরদ ফোয়ালরে মাগরিবর নামাজ জামাতর সহিত ফড়িবার তৌফিক দিয়ে, মহিলা অলরে ওয়াক্ত মোতাবেক ফড়িবার তৌফিক দিয়ে, এবং আঁরা বেগ্গুনরে এতক্ষণ পর্যন্ত হায়াতর সাথে রাখি, সুস্থ শরীর রাখি, ইমানর সাথে রাখি, এবং এই মসজিদর বার্ষিক মাহফিলর মধ্যে উলামায়ে হক্কানি রব্বানি বুজুর্গানে দ্বীন একরাম অলর সোহবতর মধ্যে আইবাল্লাই, বইবাল্লাই, ইতারার পবিত্র জবানে আল্লাহ পাক রব্বুল ইজ্জতর পবিত্র কালাম, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র হাদিসর হতাবার্তা ফুনিবাল্লাই, আলাপ আলোচনা গরিবাল্লাই তৌফিক দিয়ে। ইয়ান আল্লাহ রাব্বি আগুনত্তে শুকরিয়া আদায় গরনর দরকার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল ইজ্জত দরবারর মইধ্যে অনাদি অনন্ত কোটি শুকর। আল্লায় দুনিয়ার সমস্ত হাজ হামত্তুন আঁরারে ফারেক গরিয়েরে আল্লার হতাবাত্তি, আল্লার রসুলর হতাবাত্তি, কোরআন হাদিসর হতাবাত্তি ফুনিবাল্লাই, আলাপ আলোচনা গরিবাল্লাই আনিয়েরে বোয়াইয়ে, ইয়ান সবচাইতে বড় নিয়ামত। ইয়ান সবচাইতে বড় নিয়ামত। নিয়ামতর শুকরিয়া আদায় গইল্লে আল্লাহ নিয়ামত বাড়াই দিবো, নিয়ামতর নাশুকরি গইল্লে আল্লাহ নিয়ামত হারি লইবো, শক্ত সাজা দিবো। আল্লাহ হঅ যে, لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। তাই যেদ্দুর মাইকর আওয়াজ যার, ওয়াজ হনো ফত্তিদিন ন অয়। ওলামায়ে কেরাম বুজুর্গানে দিন অল তশরিফ আনিবো। আঁরা আজিয়ার সময়নরে অবহেলা গরি ন হাডাই, ফত্তিদিন দুনিয়াদারি গরি আজিয়া সামান্য সময় এক্কা দিবার চেষ্টা গরি, মরত ফোয়া অল আইবার চেষ্টা গরি। মহিলা অলে বইয়েরে ফুনিবার চেষ্টা গরি, যারার হাজ হাম নাই। যে সমস্ত মহিলা অলত্তে হাজ হাম আছে, হাজ হাম গরো, হান্নান ইক্কা লাগাই দিয়ো। কারণ আঁরা দুনিয়া স্থায়ী ন, দুনিয়া অইলদে অস্থায়ী। দুনিয়ার হায়াত অস্থায়ী, দুনিয়ার সম্পদ অস্থায়ী। আঁরাত্তে দুনিয়াত্তুন যন গই ফরিবো, দুনিয়া আঁরারে ছাড়ন ফরিবো, আঁরাত্তে দুনিয়া ছাড়ন ফরিবো। দুনিয়া ন থাইবো, আল্লাহ হঅ যে ইনো ফানা অই যাইবো, কিয়ামত কায়েম অইবো। ফরকালর হায়াত অইলদে আসল হায়াত। আঁরার মূল হায়াত অইলদে, মূল জীবন অইলদে ফরকালর জীবন। যে নিজর বাসস্থান বা জন্নতর মইধ্যে যাইবাল্লাই আঁরার মা বাফরে ফাটাইয়ে যে জন্নতত্তুন, মা হাওয়া বাফ আদমরে, আঁরার ঠিকানা বাড়ি অইলদে জন্নত। এই জন্নতত যাইবাল্লাই যে আশাবাদী ন, ইতাত্তুন ফোরা হোয়াল দুনিয়ার মইধ্যে আর কেউ নাই। আঁরাত্তে যন ফরিবো, এডে সুখ দুখে মিশ্রিত দুনিয়ার মইধ্যে, ফরকালর সুখ দুখ মিশ্রিত ন। দুনিয়ার মইধ্যে আইয়ুনি আছে, যনি আছে, ফরকালর মইধ্যে আইয়ুনিও নাই, যনি আছে, আইয়ুনি নাই। গোল্লা অই যিয়ে আর বাইর অইত ফাইত্তাম ন। দুনিয়ার মইধ্যে এত্তে সুস্থ, কিছুক্ষণ ফরে অসুস্থ। এত্তের ভুক লাইগ্যে, হাইয়ে, ফেট শান্তি অই গিয়ে, সুখে দুখে মিশ্রিত বিয়াগিন। কিন্তু আখেরাতর মইধ্যে দুইয়ান জাগা, এক্কান সুখর, এক্কান দুখর। সুখর জাগার নাম জন্নত, দুখর জাগার নাম জাহান্নাম। যেগে সুখর জাগা অর্জন গরি যাইত ফাইজ্যে, ইবা ফইর অইলেও দামি, ইবা অক্তর ভিখারি অইলেও দামি। এক অক্ত হাইত ফারে, এক অক্ত হাইত ন ফারে দুনিয়ার মইধ্যে, এইল্লা অইলেও দামি। কারণ ইবা 10 দুনিয়া সমান বেহেস্তর মালিক অইবো, সুবহানাল্লাহ। আর যে দুনিয়ার বিয়াগ্গিন ফাইয়্যে, হনো নিয়ামতর কমি ন আছিল, কিন্তু আখেরাতর স্মরণ ন আছিল, আল্লাহ আল্লাহ রসুলর স্মরণ ন আছিল, ফরকালর শান্তিল্লাই চিন্তা ন গরে। ইতাত্তুন বেকুব হোয়াল ফোরা দুনিয়াত আর কেউ নাই। ইতে সারা দুনিয়ার বাদশাই অইলেও মওতর ফরে ছাড়ি দিয়ন ফরিবো। এন এক্কান জাগাত যাইবো, যেডে দুখর জাগা, এডে সুখ মিশ্রিত নাই, জাহান্নাম। জন্নত এন এক্কান সুখর জাগা, যেডে দুখ মিশ্রিত নাই। এতল্লা আল্লার হাবিব ফরমাদ্দে, আঁর উম্মতর ওই নর নারী জ্ঞানী, যারা কবরর সামান জোগাড় গরি দুনিয়াত্তুন যায়, আখেরাতর সামান জোগাড় গরি দুনিয়াত্তুন যায়। আঁরা মা বইন অল, যুবক যুবতী অল, মুরব্বিয়ানে কেরাম অল, এলাকাবাসী অল, আঁরা আখেরাতল্লা হদ্দুর তৈয়ার? দুনিয়ার ফিছে এন ভাবে লাগ্গি যে, দুনিয়াল্লা দরকার অইলে ইমান ছাড়ি দিয়ুম। এইল্লা অবস্থা অই গিয়ে। দুনিয়াল্লা চাইলে আল্লাহ ফরজ ছাড়ি দিল। দুনিয়াল্লা চাইলে ওয়াজিব ছাড়ি দিল, সুন্নত ছাড়ি দিলাম, ফর্দা ছাড়ি দিলাম। জেনা ব্যভিচারর মইধ্যে লিপ্ত অই গেলাম গই। যেরকম নাচ, গান, বাদ্য বাজনা, ঢোল, কুসংস্কার যত আছে, ইন আঁরার জিন্দেগি বনি গিয়ে। আরো হয় কি আঁরা free mind. Free mind মানে মা বাপ, ফোয়াছা, ভাই বোন একে অপরে একে অশ্লীল কাম গইল্লেও কেউরে কেউ বাধা ন দিবো। ইয়াত্তুন বড় নাফরমানি দুনিয়াত আর নাই। বেগ্গুন মুসলমানর ফোয়া, মুসলমান ঘর। তারা শব্দ ব্যবহার গরি, ছোড ভাই, বড় ভাই, বড় ছোড ভাই, অশ্লীল কামর মইধ্যে লিপ্ত। মা বাপ লই, টিভি লই, এরে সমস্ত কুসংস্কার বেগ্গিন ছার। হয় তোঁয়ারাত্তু শরম ন লাগে না? হয় আঁরা ফ্রি মাইন্ড। কুন্নি কারবার? যাইতে লাইগ্যো ঝড়, কি ফ্রি মাইন্ড? এই ফ্রি মাইন্ড লেখি রাখো গো। জাহান্নাম ছাড়া জন্নত যন যাইতো। কিন্তু হায়াত ইয়ান এন যে, হনত্তত মৃত্যু আইয়ে কিয়ত্তে জানা আছে না? বড় ছোড, হ্যাঁ? বড় যার না ছোড যার? আইনর মধ্যে সিরিয়াল আছে, কিন্তু যনত হনো সিরিয়াল। যুবক ফোয়ালাইন স্কুটার লই যার যে তিয়াই মধ্যে মারা যার। চোগে দেখির। কিন্তু আঁরা যুবক অল ন শুধরির। আঁরা মা-বাফ অল আঁরার ফোয়া অলরে কি ন গরির? সর্দার মাতবর all, member chairman all, আঁরার মুরব্বি অল, বিয়াগ্গুনে দুনিয়া শিখের কিন্তু আখেরাত শিখাইবাল্লাই, গুনাত্তুন বাঁচাইবাল্লাই হনকিয়ার চেষ্টা। ইল্লা মাশাআল্লাহ, হাজারে লাখে দুই চাইর ঘর থাইলে বা। এই অবস্থাত আঁরা মওতর বিছানাত কেনগরি শুইয়ুম? আঁরা বুঝির যে আঁরা বউত সম্মানী, জমিদার অই। আঁরা বুঝির যে আঁরা সর্দার অই, মাতবর অই, মেম্বার অই, চেয়ারম্যান অই, এমপি অই, মন্ত্রী অই, প্রেসিডেন্ট অই, বিচারক অই, doctor, master, engineer অই, ফ্যাক্টরি মালিক অই, মার্কেটর মালিক অই, ব্যবসায়ী অই, হ্যাঁ, ডিগ্রিধারী অই, আঁরা বউত দামি। আঁরা বউত সম্মানী। ইয়ান আঁরা, ইন সম্মানর জিনিস ন। ইন যেইল্লা আঁত্তে টিকতো ন, ইন সম্মানও টিকতো ন। মওতর ফরে বিয়াগ্গিন শেষ। মওতর ফরে ইন হনো হাজত ন আইবো। নিঃশ্বাস গেইয়ে, বিয়াগ্গিন আঁত্তুন জুদা, আঁই বিয়াগ্গিনত্তুন জুদা। এতাল্লাই দুনিয়ারে অন্তরত ন রাখি, অন্তরে আল্লারে রাখি অন্তরত। অন্তরগান ঠিক গইজ্জে যে আল্লাহ, কলবগান দিয়ে যে আল্লারে রাখিবাল্লাই। রসুলুল্লাহরে দুনিয়াত ফাঠাইয়ে যে মাথা অইতে ফা, চুল অইতে সংযত, মৃত্যু ফইয্যন্ত ফুরা জীবনরে মুহাম্মদুর রসুলুল্লাহর জীবনী গ্রহণ গরিবাল্লাই, শিক্ষা দিবাল্লাই। হতা বুঝাইছি না? যদি আঁরা অন্তরর মধ্যে দুনিয়ারে অগ্রাধিকার দিয়ে যাই, তইলে মওত হারাফ অইবো, ইয়ানর মধ্যে হনো সন্দেহ নাই। এতাল্লাই আল্লাহ ওয়ালা কি হয়, ই জাহান ও ওয়া জাহা ফানি বুয়াদ, গায়রে ইয়াদ জুমলা নাদানি বুয়াদ। ও আল্লাহর বন্দা, দুনিয়া যা আছে বিয়াগ্গিন ফানা অই যাইবো, কিছু থাইকতো ন। আল্লাহ হয় যে কুল্লু মান আলাইহা ফান, বিয়াগ্গিন ফানা অই যাইবো। হয় যে ও বন্দা অল, তোঁয়ারাও থাইকতা ন, তোঁয়ারার হায়াতও সীমিত। কুল্লু নাফসিন যায়িকাতুল মাউত, প্রত্যেক প্রাণী মওতর শরাব পান গরিবো। তো যে জাগাত থাইকতাম ন, যে হায়াত্তান, জীবন্নান থাইকতো ন, এই দুনিয়া ইয়ানল্লাই আঁর অল্প হায়াত ইয়ানরে এন ভাবে বরবাদ গরি দিজ্জি, এন ভাবে নষ্ট গরি দিজ্জি, যিয়ান আঁই কল্পনাও গরি ন ফারি যে আঁই হইক্কে যাইরগই। চিন্তাও ন গরি যে হডে যাইরগই। এতাল্লাই সম্মানী মানুষ যদি সম্মানী অইতো চায়, মানুষ যদি সম্মানী অইতো চায়, জিন ইনসান যদি সম্মানী অইতো চায়, আঁরা দুনিয়াত যিন সম্মানর ফাত্র মনে গরির, যিন নাম লওয়া গিয়ে ইন বিয়াগ্গিন, ইন সম্মানর ফাত্র ন, আসল সম্মানর ফাত্র কি? আল্লাহ ইয়ান আঁরারে শিক্ষা দের। যে আয়াতর টুরান তেলাওয়াত গরিবার তৌফিক দিয়ে, মধ্যে আল্লাহ কি হয়, "ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" আল্লাহ আগেও আছিল, এখনো আছে, সামনেও থাইবো। আল্লাহ হনোদিন মৃত্যুবরণ ন গরিবো। আল্লাহ হাইয়ুল কাইয়ুম, সব সময় জিন্দা। আল্লাহ যারে সম্মানী বানাইবো, ইবার সম্মান দুনিয়াতও থাইবো, পরকালও থাইবো। হ্যাঁ, আল্লাহ সব সময় থাকইন না, আল্লাহ যারে সম্মানী বানাইবো, ইবার সম্মানও সব সময় থাইবো। দুনিয়াত যা কিছুরে আঁরা সম্মানী মনে গইজ্জি, বিয়াগ্গিন আঁরা গাঁডে গাঁডে ফাইর। এইত্তের সরকার, এইত্তের প্রধানমন্ত্রী, এইত্তের প্রেসিডেন্ট, এইত্তের বিচারক, এইত্তের অমুক। একদিন ফরে, 1 ঘন্টা ফরে, রাইত এক্কান যঅন ফরে, কিয় জিয়লত, কিয় দার, কিয় এইল্লা অইয়ে, কিয় এইল্লা অইয়ে, কিয় লুয়াইর অইয়ে। ইন হনো দাম আছে না? এই ইয়ানল্লাই বুলি বেদামি এক্কান জিনিসল্লাই 24 ঘন্টা মারামারি, হাডাহাডি, হজ্জিয়া ফসাদ, ঝগড়া বিবাদ, চুরি ডাকাতি, রাহাজানি, চাঁদাবাজি, হ্যাঁ, সুদ, ঘুষ, কিছু ন ছাড়ির। আল্লাহ কি হয়, "ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" বান্দা, তুঁই যদি সম্মানী অইতে চ, তইলে তুঁই আঁরে, তোঁয়ারার মধ্যে যে আঁরে ভয় গরে, ইবা আঁর হাছে সম্মানী। গুরা ফোয়া অল, হতা ন কইবো। তোঁয়ারার মধ্যে যে আঁরে ভয় গরে, ইবা আঁর হাছে সম্মানী। এক্কান জিনিস আল্লায় দেখার সম্মান। ইয়ান কি? আল্লার ভয়। ইয়ান অইলদে মূল, আঁর ইমান রক্ষা অইবাল্লাই, ইমানর উঅরে থাইত ফারিবাল্লাই, ইসলামর উঅরে থাইত ফারি, ফরিফুর্ণ মুসলমান অই যাইত ফারিবাল্লাই, কলমা লই যাইত ফারিবাল্লাই, জন্নতত যাইত ফারিবাল্লাই। ইমানর ফরে সর্বোচ্চ নিয়ামত অইলদে আল্লার ভয়। ইমানর উদ্দি হনো নিয়ামত নাই। ইতারা ফিছে দি দিয়ো। বয়স্ক অল সামনে আইয়ো। গুরা ফোয়া অলরে ফিছে দিয়ো, ইতারা হতা বুইজতো ন। অনরা সামনে চলি আইয়ো। গুরা ফোয়া অলরে ফিছে দিয়ো। তো আইয়ুন। ইমান অইলদে সর্বোচ্চ নিয়ামত। হনঅ উগ্গোয়া মানুষত্তে কিছু ন আছিল, এক গণ্ডা, এক খরা জমিনও ন আছিল, রাতিয়া থাইবার এক্কান বিছানাও ন আছিল। বাজারে সাজারে মসজিদত দাওয়াত তবলিগর লই, আলেম ওলামার লই, রাইত হাডাই হাডাই দাওয়াতর হামর মইধ্যে থাকি থাকি হায়াত হাডাই। হাইত ফাইলে হাইয়ে, ন ফাইলে বসে। কিন্তু মওতর সময় কলমাও লই গিয়ে। হজ ইবার দাম হত? হজ ইবা কলমা লই যনর ফোঁয়ারে ফোঁয়ারে ইবাল্লাই যে বেহেস্ত আল্লাহ দিবো, সাত 10 দুনিয়া সমান বেহেস্তর রাজত্ব ইবারে আল্লাহ দান গরিবো। সুবহান। আঁরা এক দুনিয়ার মালিক কি অইতে, বাতুয়ার মালিক কি অয় না, ফুরা বাতুয়ার মালিক কি অয় নি? এক খরা, এক গণ্ডা, কয়েক খানিল্লাই, কয়েক বিঘা জমিনল্লাই মারামারি হাডাহাডি বন্ধ ধরে। রাইতো ফাইত্তাম ন, থাইক্তো ন। ইনুল্লাই খুজিয়া গরি। 10 দুনিয়া সমান বেহেস্তর মালিক অইবাল্লাই। যে রাজত্বিত ঢুকনর ফরদি হনঅ দিয়া অনর রাজত্বিত, অনর সীমাত কেউ কুঁড়া গাইত্তো ন। ইয়েল্লো হারাহারি গইত্তো ন। এন এন নিয়ামত অল আল্লাহ এডে রাইক্কে যে, ইক্কা লাম্বা যাইতাম ন, উগ্গোয়া হাদিসর হতা হই, আল্লাহর হাবিবে হয়, ما لا عين رأت، ولا أذن سمعت، ولا خطر على قلب بشر. আয় উম্মত অল, আঁই যে তোঁয়ারে কলমা দিগেই, তোঁয়ারারে যে ইসলাম দিগেই, ইয়ান যদি ধরি রাইত ফাজ্জো যো, ইয়ানর থাকি হায়াত হাডাইত ফাজ্জো যো, এন নিয়ামত আল্লাহ দান গরিবো ফরহালে বেহেস্ত, যিন তুঁই হনদিন চোগে ন দেহো। যিনর হতা দুনিয়াত আছে, হানে ন ফুনো। যিন সম্পর্কে তুঁই হন অন্তর কল্পনাও ন, এইল্লে নিয়ামত অল আল্লাহ। আর যে শুধু বাংলাদেশ ন, ধরন আগে ফেরউন টেরউন যিন চলন আছে, বেগ্গুন সারা দুনিয়ার বাদশা ন আছে? ইয়া তো এত টুরা টুরা জমিনর বাদশা অই যায়। সারা দুনিয়ার বাদশাও যদি কি অই যায় গি, মওতর সময় কলমাও যদি লই যাই ন ফারে যো, ইতাত্তুন কুত্তো, ইতাত্তুন বদখোয়াল, ফুরা খোয়াল আর কিয় নাই। এক জররা শান্তি ইতা আর হনদিন ন ফাইবো। আজীবন জাহান্নামত হাডন ফরিবো। শান্তি কি জিনিস তে কল্পনাও গরি ন ফারিবো। এতাল্লাই হন জিনিসটা না, অল্প হায়াত, 60-70 বছর হায়াত, 75-80 বছর হায়াত। এই হায়াত্তানরে আঁরা খেলাধুলা, দুনিয়ার ফিছে হাডাই ফেলাইর। হাডাইর কা? আল্লাহ, আঁরার অন্তরর মইধ্যে আল্লাহর ভয় নাই। আঁরার দিলর মইধ্যে আল্লাহর ডর নাই। এতাল্লাই আঁরা এইল্লা গরি হাডাই ফেলাইর। আল্লাহ হয় যে বন্দা, সর্বোচ্চ নিয়ামত ইমান তোঁয়ারারে দান গইজ্জি, রহম গরি। ইমানল্লাই দরখাস্ত ন গরো। মুসলমান রাষ্ট্রত জন্মগ্রহণ গরায়, মুসলমান সমাজত জন্মগ্রহণ গরায়, মুসলমান ফরিবারত জন্মগ্রহণ গরায়, মার হোলত দুধ ফান গরা গে ঠেং লারালে মফত কলমা ফরাই দিয়ে। কলমা ইবার দাম হত হইত ফারো নি হয়? হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, মেশকাত শরীফর হাদিস। আল্লাহ পাকর হাছে মুসা আলাইহিস সালাম একদিন দরখাস্ত গইজ্জে, "ও খোদা, এন উগ্গোয়া কলমা বাইক্য আঁরে শিক্ষা দিয়ো, যে কলমা বাইক্য দি অনরে ডাকিলে অনে সাথে সাথে সাড়া দিবেন।" আল্লাহ কইছে, "তইলে ফরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।" মুসা আলাইহিস সালাম আবারও দরখাস্ত গইজ্জে, "আল্লাহ, আঁরে এন উগ্গোয়া কলমা বাইক্য শিক্ষা দিয়ো, যিবা দি ডাকিলে অনে সাথে সাথে সাড়া দিবেন।" তদ্রূপ আল্লাহ একই উত্তর দিল, "তইলে ফরো, লা ইলাহা ইল্লাল্লাহ।" তৃতীয়বার মুসা আলাইহিস সালাম ফরিয়াদ গরের যে, "আল্লাহ, আঁই এন উগ্গোয়া কলমা বাইক্য অনত্তুন চাইজ্জি, যিবা আঁই এজ্জন আল্লাহ ছাড়া পৃথিবীত কেউ ন জানে, ইবা তো দুনিয়ার আনাচে কানাচে ফোঁইছ্যে গই।" তখন আল্লাহ তার উত্তরে কি হইল, "আঁই মুসা কালিমুল্লাহ। যদি আঁর কলমা ইবা দুনিয়ার আনাচে কানাচে ফোঁইছ্যে, আঁর কলমা ইবার দাম হত হইত ফারো নি?" হয় যে আঁই আল্লাহ ছাড়া সাত আসমান, সাত জমিন, তার মইধ্যে যা কিছু আছে, ফেরেশতা সহ, ইন বেক্কিন যদি এক ফল্লাত দে, আঁর কলমারে যদি এক ফল্লাত দে, আঁর কলমার ফল্লা ভারী অই যাইবো, আরগিন হালকা অই যাইবো। সুবহানাল্লাহ। বুঝা গেছে আরগিন হনো দামেই, তো বেদামি জিনিস আঁরা অন্তরত ঢুকো। ইনুল্লাই যত রকমর অপকর্ম আছে গরির, এতাল্লাই আল্লাহ অলে কি, ای جهان و جهان فانی بود، غیر یادت جمله نادانی بود. ও আল্লাহর বন্দা বান্দি অল, দুনিয়ারে অন্তরত ন ঢুকাইয়ো। দিল দুনিয়া রাখনর জাগা ন, অন্তর দুনিয়া ঢুকানর জাগা ন। অন্তর সর্ব অবস্থায় 24 ঘন্টা মউত ফইজ্জন্ত ফতি সেকেন্ডে নিঃশ্বাসর মইধ্যে আল্লাহরে স্মরণ গরনর জাগা, আল্লাহরে রাখনর জাগা। যদি কেউ দুনিয়ারে অন্তরত ঢুকাই যায়, ইতাত্তুন বেকুব ফুরা খোয়াল দুনিয়াত আর কেউ নাই। ইবা অইলদে ফেরউন, ইবা অইলদে নমরুদ, ইবা অইলদে কারুন, ইবা অইলদে হামান, ইবা অইলদে সাদ্দাদ, ইবা অইলদে আবু জাহেল, আবু লাহাব। ইতারা তো কলমা ন ফরে, আঁরা তো রহম গরি দয়া গরি আল্লায় কলমা ফরাইয়্যি। এত দামি কলমারে তুচ্ছ সম্পদর বিনিময়ে আঁরা যে ধ্বংস গরি দির, আঁরা চিন্তা গইজ্জি না, আঁরার শক্তি, আঁরা বেহেস্তত ঢুকি যাইয়ুম গই। আঁরা হনো চিন্তা গইজ্জি না? এডে ঘুষ দি, মুষ দি, ঠেলি এরে ইতার রেফারেন্স অইতে দি, ইতার রেফারেন্স ইতে দি, যিয়ানে এন গরি ফেলার, এডে ইন ন চলিবো। এন ভয়ঙ্কর জাগা এডে। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আছে। হয় যে কিয়ামতর ময়দানত দুইয়ান জাগা এত ভয়ঙ্কর, এডে কেউ সুয়ারিশ ন চলিবো। কেউ সুয়ারিশ ন চলিবো। হয় যে এক্কান অইলদে হিসাব নিকাশর সমত, আর এক্কান অইলদে ফুলসেরাত ফার অনর সমত। তখন আম্মাজানে জিজ্ঞেস গইল্লো, ইয়া রাসূলুল্লাহ, এত্তে কি অনে সুয়ারিশ গরি ন ফারিবো ন? হয় যে আঁই ফাইত্তাম ন সুয়ারিশ গরি। কেন ভয়ঙ্কর জাগা দেইক্কোন নি? চিন্তা গইজ্জি না আঁরা হনোদিন? হিসাব নিকাশত বালেগ অই যে মউত ফইজ্জন্ত হায়াতর ফতি সেকেন্ড আর মিনিটর হিসাব আল্লার হাঁছে দিয়ন ফরিবো। আল্লাহ আঁরারে আঁর মন মোতাবেক চলিবাল্লাই, কাফের অলর মন মোতাবেক চলিবাল্লাই, অমুসলিম অলর যাত্তার হতা ফুনি দুনিয়াত চলিবাল্লাই আঁরে সৃষ্টি ন গরে। আঁরে এতিক্কিন নিয়ামত আল্লায় দিয়ে যে আল্লার গোলামি গরিবাল্লাই, আল্লার এবাদত গরিবাল্লাই। আল্লাহ হয় যে, وما خلقت الجن والإنس إلا ليعبدون। আঁই জিন ইনসানরে খামোখা সৃষ্টি ন গরি, উদে উদে সৃষ্টি ন গরি, এক্কান উদ্দেশ্য লই সৃষ্টি গইজ্জি। ইয়ান কি? ليعبدون, আঁর গোলামি গরিবাল্লাই, আঁর এবাদত গরিবাল্লাই, أي ليعرفون, এবাদত গরি গরি আঁই মালিকর ফরিচয় লাভ গরিবাল্লাই, আঁরে চিনিবাল্লাই, আঁরে অন্তরর লই, জবানর লই দুনিয়াত্তুন আইবাল্লাই আঁই ফাটাইয়্যি। আঁই যদি অনে যদি ইয়ান চিন্তা ন গরি যই, আঁর ইচ্ছা আঁই চলি যই, তইলে দোস্ত আহবাব, দুনিয়া বরবাদ, আখেরাত বরবাদ, হনো মিক্কা আঁর রাস্তা অইতো ন, যা কিছু গইজ্জি বিয়াগ্গিন বিনাশ। কিছু লই যাইত ফাইত্তাম ন, কিছু আঁরে রাকিত ফাইত্তাম ন। তই ইনিত্তুন বাঁচিবাল্লাই আঁত্তে হার ডরর প্রয়োজন? আল্লাহ। হার ডরর প্রয়োজন? আল্লার ভয়র প্রয়োজন। আল্লারে কেন গরি ভয় গরন ফরিবো? আল্লাহ হয় যে, وهو معكم أين ما كنتم। বন্দা, তোঁয়ারা যেডে তাইবা তো ফাআরত তাইলেও আল্লাহ তোঁয়ারার ফোঁয়ারে আছি, জঙ্গলত তাইলেও তোঁয়ারার ফোঁয়ারে আছি, ফানির নিচে তাইলেও তোঁয়ারার ফোঁয়ারে আছি, মেডির নিচে তাইলেও তোঁয়ারার ফোঁয়ারে আছি, একা তাইলেও তোঁয়ারার ফোঁয়ারে আছি, তোঁয়ারা বেগ্গুনর ফোঁয়ারে তাইলেও আছি, অন্ধকারত তাইলেও আছি, পৃথিবীর উত্তর প্রান্ত, দক্ষিণ প্রান্ত, পূর্ব প্রান্ত, পশ্চিম প্রান্ত, যে প্রান্তত তাইবা তো আঁই আল্লাহ তোঁয়ারার ফোঁয়ারে আছি, চন্দ্র গ্রহ, মঙ্গল গ্রহত যাইলেও আঁই আল্লাহ তোঁয়ারার ফোঁয়ারে আছি। তইলে যিবা আঁরে সৃষ্টি গইজ্জে, ইবা আঁর ফোঁয়ারে আছে। মাথা অইতে ফা, এই আল্লাহ ইবার সৃষ্টি ছাড়া আর কেউর সৃষ্টি আছে না? যে জমিনদি হাঁডির, জমিন্নান এই আল্লাহ ছাড়া আর কেউ আছে না? না America, London, France, Japan, Russia, চীন, ইতারার না ইন? ইন্ডিয়ার, ইন ইতারার না? ইতারা সৃষ্টি গইজ্জে? গইজ্জে হনে? খেত কিরিষ্টি, ফল ফলাদি, তরি তরকারি, রকমারি, বিভিন্ন ধরনর ফল ফলাদি, বিয়াগ্গিন সৃষ্টি হনে গইজ্জে, খাইজ্জে, নিয়ামত বিয়াগ্গিন? আল্লাহ ন? পশু পাখি, মাছ গোস্ত খায়, হত রকম গোস্ত খায়, হত রকম পশু পাখির গোস্ত খায়। ইন বিয়াগ্গিন সৃষ্টি গইজ্জে দে হনে? না পৃথিবীর হনো পরাশক্তি? হ্যাঁ? কাফের হনো রাষ্ট্র ইন বিয়াগ্গিন সৃষ্টি গইজ্জে না? বিয়াগ্গুনর খাবার দে হনে? মাছ, হত রঙ্গর মাছ খাইর আঁরা, হত রকম গরি খাইর, ইন সৃষ্টি গইজ্জে হনে? যে ফানির অফর নাম জীবন, এই ফানির মালিক হনে? যে হাওয়া নাকদি গল্লে বাইর ন অয় মৃত্যু হয়, নাকদি বাইর অইয়ে ন গল্লে মৃত্যু হয়, এ হাওয়ার মালিক হনে? গাছফালা, হত রকইম্মে গাছফালা, হত রকইম্মে ফার্নিচার বানায়। এ গাছফালা দি হত হাজ গরির, গরিজ্জে বিয়াগ্গিন আল্লার নিয়ামত লই, আল্লার নিয়ামত্তিন লই, আল্লার ব্যবহার গরি গরি, আল্লারে দেখাই দেখাই 24 ঘন্টা আল্লার নাফরমানি গরির, হতার অমান্য গরির, হুকুম ফালন ন গরির। আল্লাহ ইন দেখের না ন দেখের ও? আল্লাত্তুন এক জরা লুয়াইবার ক্ষমতা কিয়ত্তে? আঁরার শরীলর মইধ্যে যে নিয়ামত্তিন আল্লায় দিয়ে, এক্কান নিয়ামতর দাম পৃথিবীর হনো নিয়ামতর দাম অইতো ন। কেউ যদি অনরে হই যয়, আগামী কাইল 11টা 12টার ভিতর তোঁয়ারে বাংলাদেশ প্রেসিডেন্ট দিয়া যাইবো, কিন্তু শর্ত অইলদে তোঁয়ার নাকর মাথান হাডি দিয়া লন ফরিবো। পৃথিবীত কেউ রাজি অইবো না, নাকর ইক্কিনি জানি মাথা হাডি দিয়েরে প্রেসিডেন্টি গ্রহণ গরিবাল্লাই? ফইর অত অইতো ন। তইলে নাকর মাথার দামও তো ইয়ান নাই। এক্কান নিয়ামত নাই ইয়ান। পুরো নাক রই গিয়ে। পুরো শরীলর অঙ্গ প্রত্যঙ্গ বিয়াগ্গিন রই গিয়ে। দুনুয়ান ঠেং তোঁয়ার হাডিয়া লইবো, তোঁয়ারে প্রেসিডেন্ট দিয়া যাইবো। রাজি অইবো না কি? হাত্তান দিয়া লন ফরিবো, রাজি অইবো না? চোখ দিয়া লন ফরিবো, রাজি অইবো না? যিন এত বেদামি, যে দামি নিয়ামত আঁরে দি, এই দামি নিয়ামত ইনর, আঁই এই বেদামি নিয়ামত্তিন, এই দামি নিয়ামত্তিন বেদামি নিয়ামতর মইধ্যে আঁরা ধ্বংস গরি দির। এইল্লা ন অয়, হতান বুঝিলি। এতল্লাই দোস্ত আহবাব, যিক্কা চাই ইক্কা আল্লাহ ছাড়া আর কেউ নাই। ডাইনে চঅ, বামে চঅ, সামনে চঅ, ফিছনে চঅ, উঅরে চঅ, নিচে চঅ। যিক্কা চাই ইক্কা আল্লাহ ছাড়া আর কেউ আছে না? এতল্লা আল্লাহ অলে কি হয়? تو خداوند یمینی، تو خداوند یساری، تو خداوند غروبی، تو خداوند شروقی، تو خداوند سمایی، تو خداوند زمینی، شجر میں حجر میں تیرا رنگ و بو ہے، جدھر دیکھتا ہوں ادھر تو ہے تو ہے، ادھر تو ہے تو ہے، ادھر تو ہے تو ہے، شجر میں حجر میں تیرا رنگ و بو ہے، جدھر دیکھتا ہوں ادھر تو ہے تو ہے۔ ও খোদা, যিক্কা চাই অনে ছাড়া আর কেউ নাই। অনর নিয়ামত ছাড়া কেউর নিয়ামত নাই। আঁর অন্তরর মইধ্যে এইল্লা গরি অনরে স্মরণ গইন্যা আরেক্কানা বানাই দিয়ো। যিক্কা চাই ইক্কা অনরে যেন আঁই দেখি। যিক্কা চাই অনরে যেন আঁই দেখি। আঁর চোগর পর্দান খুলি দিয়ো, অন্তরর পর্দান খুলি দিয়ো। تو میرے نزدیک ہر دم، لیکن میں اندھا ہوں پر، بخش دے نورِ بصیرت، جس سے تو آوے نظر۔ ও খোদা, আঁর চোখ দুনিয়ার মহব্বতে আঁধা অই গিয়ে। নফস শয়তানর খাহেশাতে আঁধা অই গিয়ে। দুনিয়ার লোভ লালসায়, হিংসা বিদ্বেষে, অহংকারে আঁর চোখ আঁধা অই গিয়ে। চোগত পর্দা ফরি গিয়ে, চোগর পর্দান হটাই দিয়ো। যাতে যিক্কা চাই ইক্কা অনরে দেখি আঁই। অনরা সামনে আছন, আঁই সামনে আছি অনরা। অনরা হষ্ট ফাইবান যে, নারাজ অইবান যে, বা আঁত্তু শরম লাইবো, অনরাত্তু শরম লাইবো। এইল্লা এক্কান হাম আঁই বউ গরিত ফাইজ্জুম না। কারণ কি? অনরা দেইকতান লাইগ্গুন যে আঁই দেখির। আঁই দেখির যে অনরা দেইকতান লাইগ্গুন। এইভাবে যদি আল্লাহরে আঁরা স্মরণ গরি, এইভাবে যদি আল্লাহ আঁরার ফোঁয়ারে আছে যিয়ান যদি দিলত বোয়াই তাজিজ অয়, তইলে আল্লাহরে দেখাই বন্দা হনোদিন আল্লায় হুকুম দিয়ে যিয়ান অমান্য গরি ন ফারিবো, আল্লায় নিষেধ গইজ্জে যে হনোদিন ধরি ন ফারিবো। বাদশাই যাইত ফারে, ইমান যাইত ফাইত্তো ন। বাদশাই ছাড়িত ফাইজ্জুম, জমিদারি ছাড়িত ফাইজ্জুম, ঘরবাড়ি ছাড়িত ফাইজ্জুম, মার্কেট ছাড়িত ফাইজ্জুম, ব্যবসা ছাড়িত ফাইজ্জুম, সর্দারি মাতবরি ছাড়িত ফাইজ্জুম, মেম্বারি চেয়ারম্যানি ছাড়িত ফাইজ্জুম, এমপিগিরি মন্ত্রীগিরি ছাড়িত ফাইজ্জুম, প্রেসিডেন্টগিরি বিচারগিরি ছাড়িত ফাইজ্জুম, ডাক্তরি মাস্টরি ইঞ্জিনিয়ারগিরি জমিদারগিরি ছাড়িত ফাইজ্জুম, ইমানর লয়, আল্লাহর হুকুমর লয় কিয়র লয় আপোষ গরি ন ফাইজ্জুম। যদি অন্তরত আঁর ডর আছে যে আল্লাহ। হতান বুঝ আইস্যে না? আল্লাহর ডর যদি আঁর দিলত বোয়াইত আছে। যেত্তে আল্লাহর ডর আঁর দিলত আই যাইবো গই, আল্লাহরে এইল্লা গরি ডরাইয়েরে চলিন্যা বনি যাইয়ুম গই, আল্লাহ আঁরে সম্মানী বানাই দিবো, আল্লাহর সামনে আঁই সম্মানী অই যাইয়ুম গই। গরিব অক, ইবা তওয়ানগর অক, ইবা বাদশা অক, ইবা ফইর অক, ইবা ফিউন অক, ইবা জাইল্যা অক, ইবা হাইল্যা অক, ইবা দুনিয়াতও সম্মানী, পরকালও সম্মানী। কিতাবর মইধ্যে ঘটনা আইয়ের। উগ্গুয়া যুবতী মাইয়াফোয়া বেশি অভাবত ফরি গিয়ে। অনাহার অর্ধাহার জীবন হাডের, অভাবত্তুন মুক্ত অইত ন ফারের, বউত চেষ্টা গইজ্জে। লাস্টে বাইধ্য অইয়েরে এলাকার চাচা জেডা এলাকার মানুষ অকলর কাছে সাহায্যর লাই বাইরে। কিন্তু মাইয়াফোয়া বেশি দিনদার, আল্লাহরে ডরে, মুত্তাকি। এলাকার মইধ্যে ঘরে ঘরে গিয়ে, কেউ সাহায্য গইত্তে রাজি ন। উগ্গুয়া যুবকে তে দিলর মইধ্যে শয়তানি আইস্যে। ইতে ডাকি হয়, তোরে আঁই সাহায্য গইজ্জুম, কিন্তু আঁর আশা ফুরন গরন ফরিবো, নাউজুবিল্লাহ। মাইয়াফোয়া চিন্তাত ফরি অভাব অইল্যা যে হনোমতে অভাবত্তুন মুক্ত অইত ন ফারে। আল্লাহর ডরে কিভাবে সম্মানী বানায়, আল্লাহর ডরে বন্দারে কিভাবে আল্লাহর নাফরমানিত্তুন বাঁচায়, জিনিসটান বুঝি লইবার চেষ্টা গরি। মাইয়াফোয়া বউত হতন চিন্তা গরি হয় যে ঠিক আছে, কিন্তু তোঁয়ার আশা ফুরন গরিবল্লা আঁর দুইয়ান শর্ত আছে। এক্কান অইলদে আঁরে 4000 টিঁয়া দিয়ন ফরিবো। 2 নম্বর, এন এক্কান জাগাত লই যন ফরিবো, যেডে কেউ ন থাকে, কেউ ন দেখে, কেউ ন ফুনে। উতে তো শতান সোয়ারে বুঝিত ন ফারে। ইতে হয় দে ফাআরর মইধ্যে এরে ফরিত্যক্ত ঘর আছে জঙ্গলত। আর 10 মাইলর মইধ্যে এডে হনো বাড়ি ঘর নাই, মানুষজন নাই, কেউ দেইখতোও ন, ফুইনতোও ন, কেউ থাইকতোও ন। ইতে খিয়াল গরি মাইয়াফোয়ারে হয় তইলে চলো। টিঁয়া লই মাইয়াফোয়ারে ফিছদি লই চলা আরম্ভ গইজ্যে। যাইয়েরে ঘর ইয়ানত ফোঁইছ্যে। ফোঁছনর ফরদি হয়, তোঁয়ার প্রথম শর্ত কি? হয়, 4000 টিঁয়া ধরো, লইয়্যি। হয়, দ্বিতীয় শর্ত কি? হয় যে এন এক্কান জাগা যেডে কেউ ন দেখে, কেউ ন থাকে, কেউ ন ফুনে। হয় যে এন জাগাত আন্নি আর 10 মাইল তাইলে হনো মানুষর গতিগম্য নাই। কেউ চিল্লাইলেও ফুইনতো ন, কেউ আইসতো ন, কেউ এডেদি ন যাইবো। হয় যে না, দ্বিতীয় শর্ত ফুরন ন। হয় যে কিয়া? হয় যে আল্লায় হয় যে, "وهو معكم أين ما كنتم." ও বন্দা বন্দি অল, তোঁয়ারা যেডে থাইবা তো আঁই আল্লাহ তোঁয়ারার ফোঁয়ারে আছি। দুনিয়াত সৃষ্টি গরি তোঁয়ারে আঁই এরি ন দি, তুঁই ইয়ান ন বুইজ্যো, আঁই ন থাইলে তোঁয়ার হাত ন চলিবো, আঁই ন থাইলে তোঁয়ার চোখ ন চলিবো, আঁই ন থাইলে তোঁয়ার হান ন চলিবো, আঁই ন থাইলে তোঁয়ার জবান ন চলিবো। দুনিয়ার হাজ হাম গইত্তা লাইগ্যো যে, দুনিয়ার যিন লই অহংকার গইত্তা লাইগ্যো, খুন খারাবা গইত্তা লাইগ্যো, আঁই ন থাইলে ও বন্দা তোঁয়ার দুনিয়ার হনো হাম ন চলিবো। এই হতা হঅনর ফোঁয়ারে ফোঁয়ারে যুবকর দিলর মইধ্যে আল্লার ডরে এন ভাবে ধইজ্যে। ইতে হাত বারন দূরর হতা, চোগ আবার তুলন দূরর হতা, হতা আর হঅন দূরর হতা। ইতে হয় কি, ও বইন, যিয়ন দি তুঁই হাইয়ো, আঁরে আর দিয়ন ফইত্তো ন, এই হতা হই দুঁরে ইয়ত্তুন ভাগিয়েরে চলি আইস্যে। ইয়ানর নাম কি? উগ্গুয়া অসহায় মাইয়াফোয়া, কেউ নাই ফোঁয়ারে। মাইয়াফোয়া তো এনও দুর্বল। এইল্যা কমজোর, দুর্বল, অসহায় উগ্গুয়া মাইয়াফোয়ার ইজ্জত সম্মান রক্ষা গরি রিজিকর ফায়সালা গরি দিয়্যে যে হনে? আল্লাহ। কিয়র হারনে? আল্লার ভয়র হারনে। কিয়র হারনে? আঁরা ইসলামী হুকুমত চাই। যতক্ষণ হেইল্যা আল্লারে ডরাইন্যা আঁরা ন অইয়ুম, অতক্ষণ আলেম অই, আওয়াম অই, শিক্ষিত অই, অশিক্ষিত অই, মহিলা অই, ফুরুষ অই, যেদিক্কিন অইবো অগই, ইসলামী হুকুমত আইস্তো ন। ইসলামী হুকুমত দিবো যা ফরিফুর্ণ শরীয়তর আমল গরইন্যা, ফরিফুর্ণ ইমানর মজবুত থাকইন্যারে। যিবা হনোদিন মিছা হতা হইতো ন, যিবা হনোদিন কেউর গিবত গইত্তো ন, যিবা হনোদিন কেউর বিরুদ্ধে অফবাদ লাগাইতো ন, এক মুসলমান এক মুসলমান, মুসলমানত হনিক্যা ঝগড়া গইত্তো ন, মুসলমানত ঝগড়া লাগাইতো ন, যারা সুদ হাইতো ন, ঘুষ হাইতো ন, চাঁদাবাজি গইত্তো ন, চুরি ডাকাতি গইত্তো ন, আমানতর খেয়ানত গইত্তো ন, ওয়াদা খেলাফি গইত্তো ন, ফাঁচ ওয়াক্ত নমাজরে এন ভাবে ধরিবো যে তকবিরে উলা ছাড়া নমাজ ফইত্তো ন। শরয়ি হনো উজর ছাড়া। সুন্নতর ফরিফুর্ণ ফাবন অন ফরিবো। সুন্নত আঁরাত্তুন সরি গিয়ে ফরজ যার বুঝে। ওয়াজিবর হনো খিয়াল নাই। অত দুই এক্কান ওয়াজিব আদায় গইল্লে গরি। অত নমাজ এক্কান ফরিজ্যে এরি। ঘরর মইধ্যে শতে শত পার্সেন্ট মইধ্যে ফর্দা নাই। আর হয় যে মোল্লা, মোল্লা অলর হতা হয় যে আঁরা চলিত ফাইজ্জুম না। কিন্তু মোল্লার হতা ন, আল্লার হতা। ইয়ান মোল্লার হতা ন, রসুলর জীবনী, রসুলর হতা। রসুল ঘরর ফর্দা হইল্যা, আঁরাত্তে আল্লার ডর নাই যে না। School, college, university, সরকারি মাদ্রাসা, বেগ্গিনর মইধ্যে মহিলা ফুরুষ, বালেগ, বালেগাত, ও ফোয়া যে মহিলারে এক জাগাত বোয়াই দিজ্যে, ও মা বাফ অল, কিয়ামত দিন জেনাকার হিসাব কুড়ন ফরিবো। সর্দার মাতবর অল জেনার লিস্টে নাম আইবো, মেম্বার চেয়ারম্যানর জেনার লিস্টে নাম আইবো, এমপি মন্ত্রী জেনার লিস্টে নাম আইবো, প্রেসিডেন্টর জেনার লিস্টে নাম আইবো, বিচারক অলর জেনার লিস্টে নাম আইবো, শিক্ষক অলর জেনার লিস্টে নাম আইবো, যারা এলাকার হর্তাকর্তা আছে বেগ্গুন জেনার লিস্টে, চোগুত জেনা, হানত জেনা, জবানত জেনা, হাতত জেনা, ফাআত জেনা, বাস্তব জেনা, ইন বেগ্গিন লিস্টর মইধ্যে আঁরার নাম বানাইয়ে। যেগুনে যে প্রতিষ্ঠা গরিবো, যেইল্যা আঁরা মসজিদর মইধ্যে দান গইল্যে সদকায়ে জারিয়া, যেগুনে আঁই প্রতিষ্ঠা গইজ্যি দুনিয়ার মইধ্যে, এ গুনা ইয়ান গুনায়ে জারিয়া কিয়ামত ফইয্যন্ত তোঁয়ার কবরত যাইতে চাইবো, ইয়ানে তোঁয়ারে ধ্বংস গরিবো জাহান্নামত। রসুল আখেরি জমানার পয়গম্বর, নিষ্পাপ, বেগুনা, মাসুম, পয়গম্বর ঘরত ফর্দা হইল্যা আছিল। আঁরা জিনিসটা বুঝি, আঁরা গরি কিল্লা, আঁরাত্তে আল্লার ডর নাই। আল্লায় যে আঁরারে জিজ্ঞেস গরিবো, ইয়ান আঁরার জিম্মাদারি, বড় অলর জিম্মাদারি, ছোড অলরে শিক্ষা দিয়ন দ্বীনি। আঁই দ্বীন শিক্ষা ন দি, এভাবে দুনিয়ার মইধ্যে লাগাই দি। মহিলা অলে, যুবক অলে, যুবতী অলে, খুশি খুশি যার। এই যুবক যুবতী, ছেলে মেয়ে, কিয়ামতর দিন সর্বপ্রথম আঁর নামে নালিশ গরি, আঁরে প্রথম আঁই তাহাজ্জুদ গুজার আছিলাম, জকাত দিয়ইন্যা আছিলাম, হজ গরইন্যা আছিলাম, রোজা রাখইন্যা আছিলাম, তেলাওয়াত গরইন্যা আছিলাম। আল্লায় তারা ধরিবো, তোঁয়ারা জাহান্নামি। কিয়া? তোঁয়ারা শিরিক গইজ্জো, বেদাত গইজ্জো, জেনা গইজ্জো, চুরি ডাকাতি গইজ্জো, বেপরদগি চইল্লো, হ্যাঁ, সুদ খাইয়্যো, ঘুষ খাইয়্যো, খুন খারাবা গইজ্জো। এঁত্তে হইবো যে আল্লাহ, এই শিক্ষা তো আঁরার, আঁরার মা বাফে ন দে, সর্দার মাতবরে ন দে, মেম্বার চেয়ারম্যানে ন দে, এমপি মন্ত্রী ন দে, প্রেসিডেন্টে ন দে, বিচারক অলে ন দে, শিক্ষক অলে ন দে, এলাকার মান্য গণ্য ন দে। আঁরারে এন শিক্ষার ফিছে গইজ্জে, ইনুল্লাই ডাক দিয়ে, নমাজল্লাই ডাক ন দে, পর্দাল্লাই ডাক ন দে, মিছা হতা ন হইবাল্লাই ডাক ন দে। সত্য হতা হইবাল্লাই ন হয়, পর্দা গরিবাল্লাই ন হয়। মহিলা ফুরুষ এক ফোঁয়ার বই আড্ডা দিবাল্লাই দিয়ে আঁরা। এই রাস্তাত চলি যারার হারনে আজি আঁরা জাহান্নামি অই, কোরআনর আয়াত। আল্লাহ, আঁরার দরখাস্ত, তারারে শক্ত সাজা দিও। সাথে সাথে এইল্লা উগ্গা আবেদ মা বাফ, এইল্লা আবেদ সরকার কর্মকর্তা, শিক্ষক, এলাকার মুরব্বি অল, ইতারার সর্বপ্রথম তারারে আল্লাহ জাহান্নামত ফেলাইবো, তারপর ইতারা জাহান্নাম। ডর ন লাগের যে না? ডর ন লাগের যে না? আঁরা ও হাফর টাইন দেখি না, এইল্লা গরি চলিজ্জি। ওলামা অলে তো ফুনাই দিয়ইন না, না, ফুনাই দের যে কিল্লাই? ইতারার দায়িত্ব ইয়ান। ইতারা ন দিলে ইতারা কিয়ামত দিন বাই যাইবো। তোঁয়ারা ন হঅ কা? আঁরা নালিশ গইত্তে মুলই অলে আঁরারে ন হয়। আঁরা এইল্লা গরি চলি আছি। কিন্তু এদিন না ফাইত্তাম না। ওলামায়ে কেরাম অলে হইতে আছে। দাওয়াত তবলিগর মাধ্যমে, ওয়াজর মাধ্যমে, শিক্ষা দীক্ষার মাধ্যমে, বই পুস্তক লেখনর মাধ্যমে দ্বীনর রাস্তা দেখাইতে আছে। কিন্তু আঁর হান বড় অই গেইয়ে, চোখ আঁধা অই গেইয়ে, আঁর হাত সল অই গেইয়ে, আঁর ঠেং সল অই গেইয়ে, আঁর জবান বোবা অই গেইয়ে গই শরীয়তর দিকত্তুন। এহন আঁর অবস্থা কি? আঁই এক্কানা ভাবি চিন্তা গরি। উমর ফারুক রাদিয়াল্লাহু তাআলা শাসক অইয়ে, আমিরুল মুমিনিন অইয়ে, 50 লক্ষ বর্গ মাইল জাগার শাসক। আঁরা বাংলাদেশ হত, 65, 55,000 বর্গ মাইল না? এইয়ানল্লাই মরি যাইরগই, কি গরির না কি গরির হইত ন ফারি। কিন্তু ইয়ানর আঁরা শান্তি আনিত ন ফারির, আমন্নান আনিত ন ফারির। 50 লক্ষ বর্গ মাইল জাগার মইধ্যে এরে ফাহাড় পর্বত ফইয্যন্ত, নদী নালায়, সাগরত, হনো মুসলমান কোটি কোটি টিঁয়া যদি ওপেন লইয়েরে কেউ হাঁইট্টি যায়, হনো কেউ উগ্গা যুবক, উগ্গা যুবতী, উগ্গা মুসলমান, উগ্গা মানুষ এইল্লা ন আছিল, ইক্কিনিক্কা চাইবো, লালচ আইবো, এই চিন্তা কেউ ন গরে। এই চিন্তা কেউ গরি ন ফারে। ওমর ফারুক রাদিয়াল্লাহু তাআলা সারাদিন ইনসাফ গইজ্জে, মানুষর খেদমত গইজ্জে, সুখ দুখ চাই, বিচার আচার গইজ্জে, রাতিও ঘুম যাই ন। কারণ কি? ইয়ান এত বড় দায়িত্ব, পুরো রাষ্ট্রর সমস্ত মানুষ বেগ্গুন কিয়ামত দিন আঁর বিরুদ্ধে থিয়াই যাইবো গই। কেউ যদি অনাহার আছিল যে, কেউ অর্ধাহার আছিল যে, হতা বুইজ্জন না? কেউ অভাবত আছিল যে, এতিম অল, বেওয়া অল, বিচার আচারর মইধ্যে সতরে অসৎ বানাইয়ে, অসতরে সৎ বানাইয়ে, দোষীরে নির্দোষ বানাইয়ে, নির্দোষীরে দোষী বানাইয়ে। আমন ন আছিল, চুরি ডাকাতির রাস্তা খুলি দিয়ে, খুন খারাবার রাস্তা খুলি দিয়ে, হতা বুঝাইছি না, জুলুমর রাস্তা খুলি দিয়ে। সমস্ত বেগ্গুন আঁর বিরুদ্ধে থিয়াই যাইবো। আল্লাহ, আঁর এই হক নষ্ট গইজ্জে, ইবা আঁর এই হক নষ্ট গইজ্জে, ইবা আঁরে গিবত গইজ্জে, বেইজ্জত গইজ্জে, তহমত লাগাই বেইজ্জত গইজ্জে, মারামারি কাটাকাটি লাগাই দিয়ে আঁরার মইধ্যে, আঁর জাগা জমিন দখল গইজ্জে, আঁর আমানতর খেয়ানত গইজ্জে। আল্লাহ, ইতা আঁর টিঁয়া ফইসা চুরি ডাকাতি গইজ্জে, চাঁদাবাজি গইজ্জে, ঘুষ লইয়ে, বেগ্গিন এক্কান এক্কান। আল্লাহ, আঁর সত্য আছিলাম, আঁরে মিথ্যা প্রমাণিত গরি বেইজ্জত গইজ্জে, দৌড়া মাইজ্জে, জুলুম গইজ্জে, আঁরে মারি ফেলাইয়ে, বেগ্গুন বিচার দিবো। এদিন্না ফুঙ্কনো ফুঙ্কনো, এদিন্না বিচার আল্লায় গরিবো। বাঁচিবার কেউ রাস্তা। এইল্লা ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু 50 লক্ষ বর্গ মাইল জাগার শাসক অনর ফরে রাতিয়া ঘুম যাই ন ফারে। কি হয়? হয় যে কিয়ামতর দিন যদি এই 50 লক্ষ বর্গ মাইল আয়তনর হনো প্রান্তে যদি উগ্গা কুত্তাও যদি ন খাইয়েরে মরে, কিয়ামতর দিন আল্লাহ আঁত্তে জিজ্ঞেস গরিবো, এই ভয়ে ঘুম যাই ন ফারি কি? রাতিয়ে এলাকায় এলাকায় ফাহাড়ে পর্বতে হাঁইট্টো, এক একদিন এক এক মিক্কা দুঁইত্তো। ইবার গভর্নর অল, শাসক যেত্তে এইল্লা অইয়ে, গভর্নর অল, ফৌজ অল, সরকারি কর্মচারী কর্মকর্তা অল, রাতিয়ে ঘুম যাই ন ফারে, এলাকায় এলাকায় ঘুইত্তো, হনো জুলুম চলের নি, হনো জেনা ব্যভিচার চলের নি, চুরি ডাকাতি চলের নি, হনো কি অর্ধাহার অনাহারে আছে নি, হনো বেগ্গিন তালাশ গইত্তো। এইল্লা একদিন বাইর অইয়েরে এক এলাকার ঢাকদি যার, এক বাড়ির ফুসুর ঘরর এক্কান ঘর। তো যারেরই রাতিয়ে, নিশি রাইত, শেষ রাতিয়ে ঘরত্তুন দুয়া মহিলার বড় আওয়াজ ফুইন্যে। হয় যে এদ্দুর রাতিয়ে মহিলার এত বড় বড় গরি মাতের কিল্লাই এক্কানা ফুনি? তুই হান লাগাই দি ফুনের। মায়ে হঅদ্দে ঝিয়রে, দুধ বেচিয়েরে চইলতো ইতারা। ছঅলর দুধ দিয়েরে, উঁড়র দুধ বেচি। তো মায়ে ঝিয়রে হঅদ্দে, "ও ঝি, ফজর অই যারগই। দুধত এক্কানা ফানি মিলাই দিয়ো। দুধ বাড়িবো, হালি এক্কানা আঁরা বেশি বেচিত ফাইজ্জুম। দুয়া ফইসা ঘরর মইধ্যে বেশি আইবো।" মায়ে ফোয়া কি হঅ, "মা, ওমরে মানা গইজ্জো যে ন বেজাল গরিবাল্লাই? আঁরা বেয়াগ্গুন মুসলমান। ওষুধ বেজাল, হানা বেজাল, দুনিয়ার যত কিছু আছে, বেজাল ছাড়া আঁরার দেশত কিছু ফাইতাম ন। ও বেজাল গরইন্না অল, ফুনি লঅ। জাহান্নাম ছাড়া হনো উফায় নাই। তোঁয়ার এই দান দক্ষিণা বেজাল দি আয় রোজগার গরিয়েরে, তুঁই বেজাল জিনিস দি আয় রোজগার গরি, তুঁই দান গইজ্জো, দক্ষিণা গইজ্জো, কিছু আল্লার দুয়ারত কবুল নাই। হজ গইজ্জো, জকাত দিয়ো, কিছু কবুল নাই। তোঁয়ার ঠিকানা জাহান্নাম।" তো মাইফোয়া হঅ যে, "ও মা, ওমরে মানা গইজ্জো ন বেজাল গরিবাল্লাই?" মা হঅ যে, "ওডি, ওমর কি এডে রইয়্যে না?" মাইফোয়া কি হঅ, "وهو معكم أين ما كنتم." আল্লায় হঅ যে, "বন্দা, তোঁয়ারা যেডে তাইবা তো আঁই আল্লাহ তোঁয়ারার ফোঁয়ারে আছি। ফাআরত তাইলেও আছি, জঙ্গলত তাইলেও আছি, মাডির নিচে তাইলেও আছি, ফানির নিচে তাইলেও আছি, একা তাইলেও আছি, অন্ধকারত তাইলেও আছি, বেয়াগ্গুনর ফোঁয়ারে তাইলেও আছি, পৃথিবীর হনো প্রান্তত তাইলেও আছি, চন্দ্র গ্রহ মঙ্গল গ্রহত যাইলেও আঁই আল্লাহ তোঁয়ারার ফোঁয়ারে আছি।" কেউ ন দেখের, হনে দেখে? এই হতা ফুননর ফোঁয়ারে ফোঁয়ারে ওমর ফারুক আস্তে গরি গেইয়ে। যাই ঘরর মইধ্যে বউরে ডাইক্কে। ডাকি হঅ যে, "আঁর বিবি, আঁরার ফোয়া বিয়া লাইক্কা অইয়ার লাগিল। উগ্গুয়া উফযুক্ত মাইফোয়া ফাই, দুধ বেচইন্না মাইফোয়া। রাজপুত্রল্লাই কি ঠিক গরেদ্দে, দুধ বেচইন্না মাইফোয়া। হঅ যে উফযুক্ত মাইফোয়া ফাই, ইবার গুণ কি?" হঅ যে আল্লারে ডর। গুণ কি? إن أكرمكم عند الله أتقاكم. আল্লায় হঅ যে তোঁয়ারার মইধ্যে যে আঁরে ভয় গরে আঁর সাম্নে ইবা সম্মানী, গরিব অইলেও সম্মানী, অসহায় অইলেও সম্মানী, ইবার ইজ্জত সম্মান রক্ষা গরন আঁর জিম্মাদারি। দুনিয়ার সম্মানর সাথে রাখন, দুনিয়ার সম্মান, দুনিয়াত্তুন সম্মানর সহিত আনন, সম্মানর সহিত ইবারে জন্নতর ঠিকানা গরি দঅন আঁই আল্লার জিম্মাদারি। এক্কানা আল্লার জিম্মাদারিত উডিত ফারি নি চাই, এক্কানা আল্লারে ভয় গরি। আল্লারে ভয় গরি। আর ন তইলে দুনিয়ার বেয়াগ্গিন বিনাশ। হাঁসনি বন্ধ অই যাইবো যেত্তে মউতর বিছানাত শুইয়্যে। যা গইজ্জি কি গইল্লাম চোগর সামনে আই যাইবো। কিছু ফাইতাম ন। موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی؟ روح تن سے اٹھ گئی ہے، تن کی حالت کیا ہوئی؟ যেদিন মউত আই গেইয়ে, যে দুনিয়ার ফিছে ফলন্নান দুঁইজ্জিলাম, ইমান রক্ষার ফরোয়া ন গরি, ফরজ মাননর ফরোয়া ন গরি, ওয়াজিব মাননর ফরোয়া ন গরি, সুন্নত মাননর ফরোয়া ন গরি, মুস্তাহাব মাননর ফরোয়া ন গরি, ফর্দা মাননর ফরোয়া ন গরি, শরীয়তর বিধিবিধানর হনো ফরোয়া ন গরি, মউতর বিছানাত শুইয়্যুম যে দেইক্কুম যে বেয়াগ্গিন আঁত্তুন আলগ অই গেইয়ে। হতান বুঝে? এই দুনিয়া আর হনো হামত আইস্তো ন, এদিন চোগর ফানি ফেলাইবে, আফসোস গরিবে, কিন্তু হনো হাম ন আইবো। موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی؟ روح تن سے اٹھ گئی ہے، تن کی حالت کیا ہوئی؟ যে শরীর লইয়েরে এত নাচ গইজ্জিলাম, অহংকার গইজ্জিলাম, যে শরীর লইয়েরে এত রকমে বাহাদুরি গইজ্জিলাম, এদিন্না মউত যেত্তে আই গেইয়ে, তোঁয়ার রুয়ান উডি গেইয়ে, এই শরীরর দুয়া দাম আর ন তাইবো। আছে না ওয়া? প্রেসিডেন্ট আছিল, আর চেয়ারত কেউ ন বোয়ায়। মন্ত্রী আছিল, চেয়ারত আর ন বোয়ায়। এমপি আছিল, চেয়ারত আর ন বোয়ায়। তারফরদি মেম্বার চেয়ারম্যান আছিল, সর্দার মাতবর আছিল, মার্কেটর মালিক আছিল, ফ্যাক্টরি মালিক আছিল, হ্যাঁ, আমদানি রপ্তানি গরইন্না আছিল, ব্যবসায়ী আছিল, জমিদার আছিল, ডিগ্রিধারী আছিল, doctor, master, engineer, যার যিয়ান আছিল, ইন বেগ্গিন ইবাত্তুন আলগ অই গেইয়ে গই। আর কিয় এই সমস্ত হামল্লাই ইবারে আর ব্যবহার ন গরে। ইবা এহর হতা খুলিয়েরে হইবার শক্তি নাই, কিছু দেখিবার আর শক্তি নাই। বেগ্গিন ইবাত্তুন আলগ অই যাইবো গই। এই দিন্নানরে এক্কানা আঁরা স্মরণ। এই দিন্নানরে সব সময় স্মরণ গরি। মউতর স্মরণে মানুষরে আল্লাহওয়ালা বানায়। মউতর স্মরণে আখেরাতর হতা খিয়াল অয়। আখেরাতর হতা খিয়াল অইলে অন্তরগান নরম অয়। এতাল্লাই হঅ যে বেশি বেশি কবরর জিয়ারত গইজ্জো। কবরত যেত্তে যাইবে, এক্কানা থিয়াইয়েরে চিন্তা গরিবে। আরে, ইবা আঁর ছোড ভাই, ইবা আঁর ছোড বইন, ইবা আঁর বড় ভাই, ইবা আঁর বড় বইন, ইবা আঁর মা, ইবা আঁর বাপ, ইবা ডাক্তর, ইবা মাস্টর, ইবা ইঞ্জিনিয়ার, ইবা ফ্যাক্টরি মালিক, ইবা মার্কেটর মালিক, ইবা ব্যবসায়ী, ইবা জমিদার, ইবা সর্দার মাতবর, ইবা মেম্বার চেয়ারম্যান, ইবা এমপি মন্ত্রী, ইবা প্রেসিডেন্ট, ইবা বিচারক। আজি বিয়াগ্গুন ফরি রইয়ে যে উলু বনর মইধ্যে এরে, কেউ তো ফুছার গরিল্যে না। হন অবস্থাত আছে, মেডিত ফরি রইয়ে। আঁত্তু তো একদিন যন ফরিবো। বড় বড় ওলামায়ে কেরাম, বুজুর্গানে দ্বীন, আম্বিয়ায়ে কেরাম, বিয়াগ্গুন গেইয়্যে কবরত। আঁই কিতা আইত ফাইজ্জুম না? ইতারা তো সামান লই গেইয়্যে, আঁত্তু তো কিছুই নাই। আঁত্তু কিছু নাই, কি লইয়েরে যাইয়্যুম? এইয়ান এক্কানা আঁরা বেশি বেশি স্মরণ গরি। খিয়াল থাইবো নি ইনশাআল্লাহ? তা দোস্ত আহবাব, আইয়ুন। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুরে আল্লায় অন্তরর মইধ্যে ভয় দিয়্যে। এই ভয়ে শাসন চলাত যে রাতিয়া ঘুম যাইত ন ফারের। কি হারনে? বিচারর দিন বিচার। জররা জররা আল্লায় হিসাব লইবো। বিয়াগ্গুন ইবার বিরুদ্ধে নালিশ গরিবো। এ হতার লাই। এদিন্নে বাঁচিবার হন রাস্তা নাই। আল্লায় কে এক জররা ভালাই গইল্যে অনে প্রতিদান দিবো। কে এক জররা খারাপ গইল্যে ইতারে এক জররা ফরিমাণ শাস্তি দিবো। কেউর উঅর জুলুম গইত্যো ন আল্লাহ। তে এবার আইয়ুন খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা। আঁরা ক্ষমতার লালচে ফঅল অই গেইয়্যি। দ্বীন ধর্ম যিক্কা যে মুলই হাডি, মাদ্রাসা ভাঙ্গি, মসজিদ ভাঙ্গি, ওয়াজ নসিহত বন্ধ গরি, তবলিগ বন্ধ গরি, আঁরার চলন গরি। কিন্তু আঁই হন গাতাত ফইজ্জি হইত ফারুম। খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা সমস্ত মুজাহিদিন ফৌজ অলর chief commander, major general. কাফের অলর লয় এক জাগাত যুদ্ধত গেইয়্যে যে, ওমর ফারুক রাদিয়াল্লাহু তাআলার জমানাত। এই কাফের এক্কা দুর্গ, বড় কিল্লা। ইয়ানরে হতদিন ফইয্যন্ত কি রাইক্যে, ঘিরি রাইক্যে, কিন্তু ফাতা গরিত ন ফারে, আর ঢুকিত ন ফারে। এইল্যা যাইতে যাইতে বউত দিন যঅনর ফর একদিন আল্লাহ পাক রহম গইজ্যে, দুর্গর ফটকর দরজা ভাঙ্গি ইতারা কেনে ভিতরে ঢুইক্যে গই। তুমুল লড়াই চলে, এলা বুঝন। এতদিন ফইয্যন্ত মুহাসারা ঘিরি রাখনর ফর যেদিন্নে ঘর লইয়্যে, এইদিন্নে কাফের অলে ইতারার দুর্গর হেফাজতর লাই কদ্দুর মেহনত গরিবো। মুসলমান অল কলমার ঝান্ডা বুলন্দ গরিবল্লাই, ইসলামর ঝান্ডা বুলন্দ গরিবল্লাই, ইতারা জান মালরে আল্লার রাস্তাত কোরবান গরিবল্লাই কদ্দুর মেহনত গরিবো। দুনিয়ার খবর থাইবো না? এইল্যা রক্তক্ষয়ী সংঘর্ষ চলের। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, ইতারাত্তে আল্লার ডর কেন চঅ, ইতারা এত সম্মানী কই? এক্কান হাগজর মইধ্যে লেইক্যে যে খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুরে মেজর জেনারেলত্তুন বরখাস্ত গরা গেইয়্যে, আবু উবায়দা রাদিয়াল্লাহু তাআলা আনহুরে মেজর জেনারেল বানা গেইয়্যে। এত্তে বুদ্ধির হাম অইতো যে, যুদ্ধ আন শেষ অইলে, এই মইধ্যে ইবারে বোয়াইয়েরে এলা পত্র আন দিয়ন। কিন্তু যিবা বার্তাবাহক, ইবা বার্তা আন লই সোজা যুদ্ধত ফোঁইছ্যে। আই দরজা ফটক ভাঙ্গি রক্তক্ষয়ী সংঘর্ষ চলের। এই অবস্থাত বার্তাবাহকে আস্তে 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 খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু ফিছদি গেইয়্যে। যাই হাগজ আন এইল্যা সামনে ধইজ্যে। ধরনর ফোঁয়ারে ফোঁয়ারে আঁরা কি হইতাম? যুদ্ধ বাদ দে, ওমররে কতল গর, ইবা শাসনর উপযুক্ত ন। খুব ভালা গরি বুইজ্যুন। আঁর দোষ কি আছে? আঁই এহন যেই ফরিস্থিতিত আছি, এত্তুন আঁরে হাগজ আন দে যে। হত রকম যুক্তি হারানো গইত্তাম, হারন কি আঁরাত্তে আল্লার ডর নাই। কিন্তু খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা কি হয়? হাগজ আন দেহনর ফোঁয়ারে ফোঁয়ারে সেনাপতির টুপিও মেলার ছুড়ে ফিছে ফেলাই দিয়্যে। তারফর হয় যে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, যুদ্ধ আরো তেজ গরি দিয়্যে। হয় যে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ওমরে আঁরে বড় এহসান গইজ্যে। সুবহানাল্লাহ। ওমরে বড় এহসান গইজ্যে, আঁরে সাহায্য গইজ্যে। হয় যে কিয়া? হয় যেদিন অইতে আঁরে প্রধান সেনাপতি বানা গেইয়্যে, এদিন অইতে আঁই ঘুম যাইত ন ফারি। আঁর দায়িত্বর মইধ্যে হনো অবহেলায়, হনো দোষে যদি আঁই কিয়ামতর দিন আল্লার দুয়ারত গেরেফতার অই যাই গি, এই ভয়ে আঁই এই দায়িত্ব ফাই ফইয্যন্ত রাতিয়া ঘুম যাইত ন ফারি। আজি ওমরে আঁর মাথাত্তুন বিশাল বোঝা লামাই ফেলাইয়্যে। ও মুসলমান অল, শাসনর লাই, ক্ষমতার লাই ফুজ্জি ফসাদ গরিজ্যি। ন জানিজ্যি এরি, ন বুঝিজ্যি এরি। ওলামার লয় হাঁডিলে না বুইজ্যুম। কোরআন হাদিসর হতা ফুনিলে না বুইজ্যুম। দ্বীনর লয় সম্পর্ক রাইলে না বুইজ্যুম। ইয়ারা ওলামায়ে কেরাম দূর, ইতারা কি বুঝে, ইতারা হন মুসলমান ন। আঁরা আর কিন গইজ্যুম। আসল মুসলমানর শাসক অইবো যে ওলামায়ে কেরাম, শরীয়ত মোতাবেক, কোরআন হাদিস মোতাবেক। আঁরা শাসক অইজ্যি ওলামায়ে কেরামর উঅরদি। ওলামায়ে কেরামরে শাসনর শিক্ষা দিয়্যে যে আসমানি রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার যে রসুলে। আঁরা শিক্কি যে ইহুদিত্তুন, আঁরা শিক্কি যে খ্রিস্টানত্তুন, আঁরা শিক্কি যে হিন্দুত্তুন, আঁরা শিক্কি যে বৌদ্ধত্তুন, আঁরা শিক্কি যে নাস্তিকত্তুন। ইতারার রাষ্ট্র ফরিচালনা কি আঁই মুসলমান রাষ্ট্র ফরিচালনা অইত ফারিবো না? তুঁই যেত্তে ঈমান আইন্যো, তুঁই এক্কানা চিন্তা গর। আঁর রাষ্ট্র ফরিচালনা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে রাষ্ট্র ফরিচালনা দি গেইয়্যে, ইয়ান অন ফরিবো। হিয়ান অইবাল্লাই ইয়ানর এলম থাহন ফরিবো। ইয়ানর এলম হার হাছে? উলামায়ে কেরামর হাছে। এতল্লাই আল্লাহর হাবিব কি হয়? قال قال رسول الله صلى الله عليه وسلم: العلماء ورثة الأنبياء، أو كما قال عليه الصلاة والسلام. ও আঁর উম্মতর নর-নারী, أنا خاتم النبيين, আঁই শেষ নবী। لا نبي بعدي, কিয়ামত ফইয্যন্ত আল্লাহ নবী আর সৃষ্টি ন গরিবো, আর নবী ন আইবো। কিন্তু আঁই যেরকম তোঁয়ারে ঈমান, নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, তেলাওয়াত, জিকির, আজকার, হালাল, হারাম, জায়েজ, নাজায়েজ, পাক, নাপাক, পর্দা, ইন বেগ্গিন তোঁয়ারে যেইল্লা শিক্ষা দি, এরকম তোঁয়ার ঘর কেনে ফরিচালনা গরিবে, তোঁয়ার ফরিবাররে কেনে ফরিচালনা গরিবে, তোঁয়ার সমাজরে কেনে ফরিচালনা গরিবে, তোঁয়ার ব্যবসা কেনে ফরিচালনা গরিবে, তুঁই সর্দারি মাতবরি কেনে গরিবে, তুঁই মেম্বারি চেয়ারম্যানি কেনে গরিবে, তুঁই প্রেসিডেন্ট এমপিগিরি মন্ত্রীগিরি কেনে গরিবে, তুঁই প্রেসিডেন্টগিরি কেনে গরিবে, তুঁই বিচারগিরি কেনে গরিবে, ডাক্তারি মাস্টার ইঞ্জিনিয়ার কেনে ফরিচালনা, তোঁয়ার শিক্ষা দীক্ষা হইল্লা অইবো, তোঁয়ার ফোয়াছোয়ারে তুঁই কি শিক্ষা দীক্ষা দিয়ন ফরিবো। হতা বুঝাইছি না? বিচার আচার কেনে বেগ্গিন তোঁয়ার মাথা অইতে ফা চুল অইতে সংসদ, মৃত্যু ফইয্যন্ত ফুরা জীবনর ফত্যেক কদম আর নিঃশ্বাসর শিক্ষা, তালিম, তরবিয়ত, আঁই দুনিয়ার মইধ্যে থাইকতে বেগ্গুনরে দি। এহন আঁই যনর ফরে ইন তোঁয়ারা হাত্তুন শিকিবে, এলম হাত্তে থাইবো এই জ্ঞান? এই জ্ঞান হাত্তুন আহরণ গরিবে, হারারে তোঁয়ারা মুরব্বি মানিবে, হারারে তোঁয়ারা উস্তাদ মানিবে, হারারে তোঁয়ারা সামনে রাখি চলিবে, তোঁয়ারার শাসক হন অইবো, তোঁয়ারার বিচারক হন অইবো, তোঁয়ারার মুরব্বি হন অইবো, তোঁয়ারার দিক নির্দেশনা দিয়ইন্যা হন অইবো, সমাজ ফরিচালনা, রাষ্ট্র ফরিচালনা হন অইবো? আল্লাহর হাবিব ফরমান, العلماء ورثة الأنبياء। এই সমস্ত মিরাসি সম্পত্তির মালিক আঁর ফরে আঁর উম্মতর মইধ্যে কিছু উলামায়ে কেরাম আছে, তারা এই সম্পত্তির মালিক, এই এলমর মালিক। তারার হাছে যাই তোঁয়ারা ইন বেগ্গিন শিখন ফরিবো। তারা ইমাম, তারা মুয়াজ্জিন, তারা উস্তাদ, তারা তোঁয়ার সর্দার মাতবর, তারা মেম্বার চেয়ারম্যান, তারা এমপি মন্ত্রী, তারা প্রেসিডেন্ট, তারা বিচারক, তোঁয়ার শিক্ষা দীক্ষা অইতে দুনিয়ার সমস্ত ব্যবসা কি গরিবে, বেগ্গুনর শিক্ষা দিয়ইন্যা অইলগে তারা শিক্ষক। এহন হেই হিসাবে আঁরা উলামারে হজনে মানি? গোস্সা অইলে বাজি লাভ নাই, আঁর হতা হই দিয়ন। হনে মানিবেন মানিবেন, হনে ন মানিবেন আল্লাহ জানে, হেদায়েত তো আঁরার হাতত। আঁর হাম ফোঁছাই দিয়ন, হেদায়েত হনে দিবো? আল্লাহ। হেদায়েত দিবো যে আল্লাহ। অনত্তে আল্লাহর দুয়ারত হাঁদন ফরিবো। মুলই সাহাবে হতা হইয়্যে, হতা বুঝিত ন ফারি। ইয়ান যদি হেদায়েতর হতা হই যঅ, অনর হাবিবর জীবনর হতা হই যঅ, অনর দেওয়া বিধানর হতা হই যঅ, আঁরে বুঝিবার তৌফিক দিয়ো না, আমল গরিবার তৌফিক দিয়ো, ইয়ানর বিরোধীত্তুন আঁরে বাঁচিবার তৌফিক দিয়ো। যদি শরীয়ত বিরোধী হাম গরি যঅ, শরীয়তর বিরুদ্ধে অঁল উঠাই যঅ, তইলে আঁই তো বেঈমান অই যঅন ফরিবো। আঁর ঠিকানা জাহান্নাম অই যাইবো। এতল্লাই বই বই আল্লাহর দুয়ারত হাঁদন ফরিবো। হতা বুঝাইছি না? তই খালেদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু হার ডরে ক্ষমতা মাথাত্তুন যনর ফরদি খুশি অইয়্যে? হার ডরে? আল্লাহরে ডরাইয়্যে যে হিসাব নিকাশর কিয়ামত। আঁরা হিসাব নিকাশ দিত ফাইজ্জুম না, চাই বালেগ অই যাইতে ফইয্যন্ত আঁর জীবন আঁই এক্কানা চাই, শরীয়তর হদ্দুর চল্লি। আঁর জিম্মাদারি আঁই শরীয়ত মোতাবেক কি আদায় গইজ্জি, কি আদায় ন গরি। আঁই এক্কানা চিন্তা গরি, যদি ন গরি যাই, আঁর হিসাব নিকাশর কি অবস্থা অইবো? হকর গুনো তো আল্লাহ মাফ গইত্তো ন, বন্দার হকর গুনো আল্লাহ মাফ গইত্তো ন, যতন বন্দায় মাফ গরি ন দে। আল্লাহর হক নষ্ট গইজ্জো, আল্লাহ চাইলে মাফ গরিবো, ন চাইলে মাফ গইত্তো ন। আল্লাহর এখতিয়ারর মইধ্যে আছে এন। হতা বুঝাইছি না? কিন্তু বন্দারর আঁই জুলুম গইজ্জি, চাঁদাবাজি গইজ্জি, তারফরেদি সুদ হাই, চুরি ডাকাতি গইজ্জি, খিয়ানত গইজ্জি, গিবত শেকায়েত গইজ্জি, মুসলমান মুসলমান মিথ্যা অফবাদ লাগাই, মুসলমান মইধ্যে ঝগড়া লাগাই দি, জাগা জমিন দখল গইজ্জি, বিচার আচারর মইধ্যে সতরে অসৎ, অসতরে সৎ বানাই, হ্যাঁ, হারাম হালাল ন বাছি, আঁর অবস্থান কি? আঁর অবস্থান কি? বাঁচিবার হনো রাস্তা আছে না? এতল্লাই আল্লাহ কি হয়, إن أكرمكم عند الله أتقاكم। তুঁই হারাম হাইয়েরে, হারাম আয় রোজগার গরি, হারাম লইয়েরে তুঁই হজ গইজ্জো, কোটি কোটি বার, হাজার হাজার বার, শত শত বার উমরা গইজ্জো, দান দক্ষিণা গইজ্জো, হারাম টিঁয়া দি দান দক্ষিণা গইজ্জো, দোস্ত আহবাব, হজ গইজ্জো হারাম টিঁয়া দি, কোরবানি গইজ্জো হারাম টিঁয়া দি, দুনিয়ার খাস কাম গইজ্জো হারাম টিঁয়া দি, তোঁয়ার হনো এবাদত আল্লাহর দুয়ারর মইধ্যে কবুল ন অইবো। তো আঁর এই দিনদারিয়তর হনো ফায়দা অইবো না? যদি আঁই আল্লাহরে ডরাইজ্জে অই, তইলে আঁই ফইর অইলেও লাভ। রিজিক নির্দিষ্ট। প্রত্যেক বন্দা বন্দির রিজিক আল্লায় নির্দিষ্ট লেখি দিয়ে। রিজিক হনদিন ন বাড়িবো, আল্লায় লেইক্কে যিয়ানত্তুন, ইয়ানত্তুন ন হমিবো। যারে ধনী বানন আল্লায় লেইক্কে, ইবা হারামর রাস্তাত যাইলেও ধনী অইবো, হালাল রাস্তাত যাইলেও ধনী অইবো। যারে আল্লায় গরিব লেইক্কে, ইতে হালাল রাস্তাত তাইলেও গরিব, হারাম রাস্তাত তাইলেও গরিব, ইতে হনদিন ধনী অই ন ফারিবো। হ্যাঁ, এবার আইয়ুন। যে ধনী অন লেইক্কে, হালাল রাস্তায় ধনী অইয়ে, হতা বুঝাইছি না? ইতে আল্লার ফরমাবরদার বন্দা অইয়ে। আর যে হারাম লইয়েরে ধনী অইয়ে, ইতে ধ্বংস অইয়ে, ইতে ঠিকানা জাহান্নাম ছাড়া কোথায় হনো মিক্কা নাই। আর যে গরিবি হালাল রাস্তাত যাইয়েরে চইল্লি, অভাবত তাই হারাম ন খায়, ইতার আয় রোজগারত আল্লায় বরকত দিবো। আর যে গরিবি ডঁর মানুষ অইবেল্লাই, তওয়াঙ্গর অইবেল্লাই হারাম খাইয়ে, ইতার জীবনর মইধ্যে অভাব অনটন এন ভাবে দিবো যে, ইতে নিয়াস ফেলাইবার সুযোগ ফাইতো ন। হতা বুঝাইছি? ফরক অইল যিয়ান। আঁরা ইন গরির কা? আল্লার ডরগান দিলত ন থাকনর কারণে। এহন আল্লার ডর ইয়ান দিলত আইন্নুম কেনে? আল্লাহ হদে, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ। ও আঁর বন্দাবন্দি অল, বড় দয়া গরি, রহম গরি তোঁয়ারারে ইমানর দৌলত নসিব গইজ্জি। আঁই যারে হেদায়েত ন দিতে হেদায়েত ন ফায়, আঁই যারে ইমান দান ন গরিতে ইমানদার অই ন ফারে। জবানে কেউর শক্তি, কেউ কলমা ফড়ি ন ফারে। মানুষর শক্তি, মানুষ কলমা ফড়ি ন ফাইলে এহুদি সৃষ্টি ন অইতো, দোস্ত আবার খ্রিস্টান সৃষ্টি ন অইতো, হিন্দু সৃষ্টি ন অইতো, বৌদ্ধ সৃষ্টি ন অইতো, নাস্তিক সৃষ্টি ন অইতো, আল্লাহ যে রসুল দ্রোহী কাফের মুশরিক সৃষ্টি ন অইতো। হতান বুঝাইছি না বা? আল্লাহ যার রহম গইজ্জে, ইতে কলমা ফড়িতে আঁরার রহম গইজ্জে। এই নিয়ামত্তান যদি আঁরা কদর গইত্তাম চাই, লই যাইতাম চাই, ইনো থাইকতাম চাই, ইনো হক আদায় গইত্তাম চাই, আল্লাহ হয় যে ইত্তাকুল্লাহ, ও আঁর বন্দাবন্দি অল, নরনারী অল, তোঁয়ারা এক্কানা আঁরে ভয় গরইন। আঁরে অন্তরত রাখিয়েরে তোঁয়ার জীবন্নান হাডো, ডাইনে আয়, বামে আয়, সামনে আয়, ফিছনে আয়, উঅরে আয়, নিচে আয়, যিক্কা যাইবা যঅ, আঁই আল্লাহ ছাড়া আর কেউ নাই, ইয়ান অন্তরত বুয়াই দিয়ো। আঁরে স্মরণ গরি গরি তোঁয়ারা ইমান রক্ষা গরো, আঁর স্মরণ, আঁর ভয় যদি তোঁয়ার দিলত ন আইজো, ইমানর উঅরে থাইতে থাইতে ন মুসলমান দুনিয়াত্তুন আইন ন ফারিবে। এহন তকওয়া ইন কেনে অর্জন গইজ্জো? আল্লাহ হয় যে, ওয়া কুনু মাআস সাদিকিন। ও আঁর বন্দাবন্দি অল, তোঁয়ারা তোঁয়ার অন্তরত আঁর ভয়গান আনিবেল্লাই, আঁরে ডরাইন্যা কিছু বন্দা আছে, কিছু সত্যবাদী বন্দা আছে। এই সত্যবাদী বন্দা অলর সোহবতত যঅ। কোরআন হাদিস ফড়ি কেউ মুত্তাকি অই ন ফারে। বাংলা বই, ইংরেজি বই, কোরআন হাদিস, তফসির হাদিস ফড়ি কেউ মুত্তাকি অই ন ফারে। অই ন ফারে যে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি, হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ সোহবতত যন ফইজ্জে। থানভী রহমতুল্লাহ আলাইহি, হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ সোহবতত যন ফইজ্জে। ইয়াকুব নানুতবী রহমতুল্লাহ আলাইহি, হাজি সাব রহমতুল্লাহ আলাইহি সোহবতত যন ফইজ্জে। এরকম বড় বড় মুরব্বি অল একে অফরর সোহবতত যন ফইজ্জে। ফইজ্জে না ন ফরে ওয়া? আঁরার হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ সোহবতত যন ফইজ্জে। ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি, মৌলানা জমিরুদ্দিন সাব, বড় মৌলানা সাব রহমতুল্লাহ সোহবতত আইন ফইজ্জে। ফইজ্জে না ন ফরে? নানপুর পীরানে পীর হযরত মৌলানা সুলতান আহমদ সাব রহমতুল্লাহ আলাইহি, ফটিয়া মুফতি সাব রহমতুল্লাহ আলাইহি সোহবতত যন ফইজ্জে। বাবুনগর মৌলানা হারুন সাব রহমতুল্লাহ আলাইহি, ফটিয়া মুফতি সাব রহমতুল্লাহ আলাইহি সোহবতত যন ফইজ্জে। আব্বা রহমতুল্লাহ আলাইহি, কুতুব আলম শাহ জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, নানপুর পীরানে পীর হযরত মৌলানা সুলতান আহমদ সাব রহমতুল্লাহ সোহবতত যন ফইজ্জে। ফইজ্জে না ন ফরে ওয়া? তই ইতারা যদি এত বড় বড় এলমর সাগর অনর ফরদি আর উগ্গা মুত্তাকি আল্লাহওয়ালা সোহবতত যন ফইজ্জে যায়, আঁই যনে না এলম আছে না কি আছে, আঁই যে এইল্লা গরি চলির, আঁই কি মুত্তাকি অন সম্ভব অইবো না? অইবো না? এতাল্লাই দোস্ত আহবাব, এলা মুত্তাকিউন হন? আল্লাহ হর, ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। আঁর বন্দা অলর মধ্যে সবচাইতে বেশি আঁরে ভয় গরে যে আঁর বন্দা অলর মধ্যে কিছু উলামায়ে কেরাম আছে, ইউন। সমস্ত উলামা মুত্তাকি ন। হতা বুঝাইছি না? কিছু উলামায়ে সু আছে, কিছু মুত্তাকি উলামায়ে আছে। উলামা যিউন মুত্তাকি, ইউন আল্লাহওয়ালা অলর সোহবতে চলে, ইতারার ফরামর্শ চলে। হতা বুঝাইছি না ও? আঁরার তো এই আল্লাহওয়ালা অলর সোহবত লই যে এই মুরব্বি অলর সোহবত যন, আঁরা বাতু মতো মতুন হুজুর সোহবত যাই। হাটহাজারী মোহন চৌধুরীর সোহবতত যাই, নানুপুর হুজুর সোহবতত যাই, বাংলাদেশর বড় বড় মুরব্বি অল আছে, ইতারার সোহবতত যাই। হতা বুঝাইছি না ও? এই ছাড়া নিজরে বানন, আল্লাহওয়ালা অন, হনো মতে সম্ভব? তো আল্লায় উলামায়ে কেরামরে ডরাইন্যা হই, হতান ভালা গরি বুঝি। যিউন মুত্তাকি, সত্যবাদী, আল্লারে ডরাইন্যা বান্দা, ইউন অইলদে ওয়ারেস আম্বিয়া। রসুলর এলমর মিরাসি সম্পত্তির মালিক। ইতারারে সর্বাগ্রে আঁর দুনিয়াবি হাম, দ্বীনি হাম, রাইত দিন 24 ঘন্টার ফত্যেকটা কর্মর মইধ্যে ইতারারে মানন ফরিবো যে আঁরা মুরব্বি। ইতারাত্তুন জানিয়েরে আমল গরন ফরিবো, ইতারার হতা ফুনি আমল গরন ফরিবো, যা নসিহত গরে এই নসিহতর আঁরা জীবন যাপন গরন ফরিবো। তারার এই মুরব্বি অলর সোহবত যারা ফাইয়্যে, ইতারা দোস্ত আহবাব অল। এন কড়াকড়িভাবে মুরব্বি অলর সোহবতর মইধ্যে আমল গইত্তো যে, যিয়ানর উদাহরণ এহন হম ফাআ যায়। আঁই ছোড, আঁর দাদির ফোঁয়ারে ঘুম যাইতাম, রহমতুল্লাহ আলাইহা। তাহাজ্জুদর অক্তত উডিলে আঁরে সহ ফোঁয়ারে লই, এক্কানা আঁরে দুইবার ইস্তিঞ্জা গরাইতো রাতিয়া। তো তাহাজ্জুদর সমত আঁরে সহ লই ইস্তিঞ্জাখানাত গেইয়্যে। আঁরে ইস্তিঞ্জা গরাই, আঁর দাদি হাজত ফুরা গরি উজু কালাম বানাইয়েরে আইয়ের। আঁরার ঘরর ফিছু দিয়েরে, ওন্দি রোডও দিয়েরে, এন্দি উগ্গুয়া জিকিরর আওয়াজ ফুনি, ইল্লাল্লাহ, ইল্লাল্লাহর আওয়াজ ফুনি, চাইর ফাঁচ জনর এক ফোঁয়ারে। তো আঁর দাদিত্তে ফুছার গইজ্জি, অ দাদি, ইউন হন এদ্দুর রাতি এডে জিকির গরের? হদে ইউন ফডি মুসা হুজুরর মুরিদ। তো রাতি একা জিকির গরের। হদে ইতারা এত্তে 6টা বাজে নাজিরাত্তুন ট্রেইনত শহরত আইস্তো, এত্তে যোগাযোগ তো ব্যবস্থা ভালা ন আছিল। তো যারা ট্রেইনত গরি শহরত আইস্তো, ইতারা ফোঁয়াইত্তে ফজরর আজানর আগে বা ফজরর নমাজর আগ ফইয্যন্ত সময়র মইধ্যে যাই স্টেশনত ফোঁছি যাইতো গই। স্টেশনত ফোঁছি জমাতি নমাজ ফরি তারফরে ট্রেইনত উইট্তো। তো ইতারা গইজ্জে কি, রাতিয়ে, শেষ রাতি উডি তাহাজ্জুদ ফইজ্জে। তাহাজ্জুদ ফরি দোয়া দিয়া গরি 12 তসবি জিকির ইয়ান আদায় গরের যে, ওই নাজিরাত স্টেশনত যাইতে যাইতে ছোড গরি আদায় ন গরের, বড় গরি গরি আদায় গরের। আঁরা আছি না কি অয়? আঁরা আছি না অ? এতল্লাই দোস্ত আহবাব, আঁরা বুঝিবার চেষ্টা গরি, আঁরা হইক্কা যার এক্কানা চিন্তা গরি, এডে কেউর কেউর সাহায্য গরি ন ফারিবো। যে অবস্থাত আঁরা আছি, আঁরা রাজনীতি ময়দানত, অরাজনীতি ময়দানত, শিক্ষা দীক্ষার ময়দানত, ঘরেলু ময়দানত, আয় রোজগারর ময়দানত, ব্যবসা বাণিজ্যর মইধ্যে, আমদানি রপ্তানির মইধ্যে, আঁরা ফত্যেকখান জিনিসর মইধ্যে শরীয়ত বিরোধী সমস্ত হাম আঁরা জীবনী অইয়্যি, শরীয়ত আঁরাত্তুন বাইরে গিয়ে। শরীয়তর নাম অইলদে ইসলাম, ইমানর নাম অইলদে, বিশ্বাসর নাম অইলদে ইমান। ইমান আনার ফর আঁর কর্ম শুরু, ইসলামর হাম শুরু।